แย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ก็ขอความนอบน้อมในพระรัตนตรัย พระคุณแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึ้ง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ ทุกวัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาสาธุชน นักศีลนักบุญตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจ๊องห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตี้เปิดวิทยุ เปิดเครื่องฮับฟังกั๋นอยู่ตังบ้านตังจอง ตังหอตังเฮือน ในเวลานี้เนาะ เวลานี้ก็มาฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน ก็มาปบปะกับป้อออกแม่ออกศรัทธากั๋นเนาะ บางต้านบางคนก็ตื่นจื้นขึ้นมาตั้งเมื่อตี 2 ตี 3 เนาะ บางคนเปิ้นก็อยู่ในห้วงแห่งความนิทรา หลับใหลอยู่ อาหารต๋านะศรัทธาเนาะ เพราะว่าช่วงเมื่อเอี่ยมันหลับดีนะ ค่อนรุ่งใก้แจ้งเนี่ย โอ้ย หลับอย่างเปิ้นบุบเสร็จ บุบสัตว์น่ะเนาะ ก็ดีแล้วนะ ตี้เฮาได้พักผ่อนนอนหลับ นอนหลับอิ่มนะ เฮาตื่นมาเนี่ยมันจืนนะ บำรุงสายต๋าตวย กั๋นเฮาบ่ได้หลับนะ ต๋าเนี่ยมันปิ้นมิงมิงมองมองนะ เปิ้นว่าต๋าเหลืองเมืองมืดหมดเลยนะ ผ่ออันใดก็มันโมนนะ กั๋นแล้วว่าได้หลับอิ่ม กิ๋นข้าวอิ่ม นอนอุ่น โอ้ สบายลุงเน่อ แล้วก็บางพ่องก็ตื่นมาแล้วก็ตื่นหลับเอาเน่อ ก็มาฟังรายก๋านตุ๊ลุงไปเนาะ รายก๋านตุ๊ลุงเนี่ยมันเป๋นรายก๋านวัดใจ๋เน่อ รายก๋านวัดใจ๋จะได้ตุ๊ลุง ก็คือว่ากั๋นใผตื่นมาก็ได้ยินน่ะนะ มันเวลาโพงเปิ้นหลับเปิ้นนอนเนาะ ก่อนเป๋นหยัง ตุ๊ลุงก็ได้ฮับหน้าตี้ ทำหน้าตี้ต๋ามตี้ครูบาอาจ๋ารย์ได้มอบหมายถวายเวลาเนาะ ต้านพระครูอภิวัฒนวิกรม เปิ้นก็ไลน์มาแลงว่าค่ำเนาะ ปอค่ำแล้วกะ พูกออกรายก๋านกำเน่อ ตุ๊ลุงก็ตั้งเวลาไว้แล้วก็ลุกมาตั้งเมื่อตี 1 อะ ศรัทธาเนาะ เปิดเพลงรอ หลังจากอาจ๋ารย์พระครูสมุห์ วิศวัตร จบรายก๋านของเปิ้น ลิงก์สัญญาณเข้าองค์ขลุงในเมือง ก็ฟังเพลงบ่าเก่าโบราณกั๋นไปเนาะลุงเนาะ อ้าว ก่อนตี้จะอู้เอิ้นไปตังสถานีวิทยุตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาเจ้าข้าตังหลายลุงเอ๋ย เฮามาสวดมนต์วันนี้วันพระวันศีลใหญ่ศีลหลวงเน่อ วันนี้เป๋นวันมาฆบูชาเนาะ วันสำคัญตางพระพุทธศาสนา ศีลใหญ่ศีลหลวงเดือน 5 เป็งเน่อลุงเน่อ เป๋นวันเดือน 5 เป็ง มีก๋านมีงานข่าวสารงานบุญหลายวัดหลายวาเนาะ เดือน 5 เป็ง เป็งปุดตวยนะ เนี่ย เป็งพุดนี่นะเนาะ โอ้ บางพ่องบางวัดเปิ้นก็มีก๋านตักบาตรอุปคุตนี่นะเนาะ ตักบาตรพระอุปคุตมหาเถระนี่นะ แต่บางวัดเปิ้นก็มาตักอ้อมเจ้านี่มันเป๋นหยังอะเนาะ ตักอ้อมเจ้าเนี่ยเอาพระอุปคุตตั้งไว้หั้น เนี่ย ใผได้ใส่บาตรอุปคุตก็ใส่ไปนี่นะเนาะ เอาละเนาะ ต่อไปตุ๊ลุงจะได้ไหว้พระเน่อ สวดมนต์เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลเน่อลุงเน่อ ไหว้พระพร้อมกั๋นไปเลย อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ ส สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปันนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตื่นจืนขึ้นมาก็ได้ยินเสียงนะโม เสียงน้ำ เสียงธรรมเนาะ เสียงปันปอนปันโจกอวยใจ๋ โอ้ ตื่นจืนขึ้นมายิ้มแย้มแจ่มใสเน่อโลงเน่อ ตุ๊กข์โศกโรคภัยหายไปหมดสิ้น จะไปหื้อมันจิตใจ๋ขุ่นข้องหมองมัวโดยมาละมลทินต่างๆ ทำจิตใจ๋แซ่มซื่นเบิกบาน ผ่อโลกในแง่ดีเนาะ จีวิตเฮาก็จะมีความสุข ตี้ว่าบ่ได้บ่จมบ่แซมหื้อลูกหลานตานเต้าสังอะนะ วันนี้ก็เป๋นวันดี วันเม็งก็สดใส วันไตก็หมดปอดเนี่ย เปิ้นว่านะ เป๋นวันศีลใหญ่ศีลหลวงเน่อ ศรัทธา วันมาฆบูชา ก๋านสวดมนต์นี่ก็เป๋นก๋านตี้ว่าสมาธิอย่างนึ่งนะ จิตใจ๋จดจ่อ โอ้ แม่บุญพินเนี่ย รอสวดตวยตุ๊ลุงอยู่เน่อ แม่บุญพิน ก็หลายคนนะตี้เปิ้นสวด อันนี้เป๋นพุทธคุณ ธรรมคุณ สังฆคุณ เป๋นสวดมนต์เบื้องต้นเน่อลุงเน่อ ไปวัดไปวาบ่ได้หยังก็ได้บทนี้ก็ปอดีแล้ว ไปนอนวัดนอนวาก็ดี ศรัทธาเอ๋ย พุทธคุณ ธรรมคุณ สังฆคุณ คุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านนี่นะ จะได้มาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า พระสงฆ์องค์เณรเนาะ อยู่กับวัดกับวา มีสง่าราศีงอกงามไพบูลย์ในพระศาสนา อยู่ก้ำจูปู๋จาวรพุทธศาสนา สืบทอดกั๋นไปเป๋นโสงเป๋นโสงเนี่ยนะ เป๋นเนื้อนาบุญหื้อศรัทธาได้สักการะปู๋จากราบไหว้ ปอออกแม่ออกก็เหมือนกั๋น หื้อมีอันนี้เน่อ มีสุขก๋ายสบายใจ๋ มีความสุขก๋ายสบายใจ๋ สองอย่าง สุขก๋ายสุขใจ๋เนี่ย มันจึงมาหมดอะ ก๋านสุขสองอย่างนี่มานี่นะเนาะ มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ จิตใจ๋ใฝ่ไปตางบุญตางกุศลนะ เป๋นก๋ำลังจิตก๋ำลังใจ๋ อี่ป้ออี่แม่โตย ตี้เดินเหินไปไหนมาไหนบ่ได้นะ นอนอยู่กับตั่งกับเตียง เอาวิทยุเป๋นกู่นะลุงเน่อ นะ ฟังไป กิ๋นไป ตานไปนะ ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋หื้อเน่อ ลูกหลานตานเต้าไปก๊าไปขายก็ดี ไปรถไปลา ไปเหนือไปใต้ เดินทางแคล้วคลาดปลอดภัยเน่อ ซื้อกาดเหนือมาขายกาดใต้ เปิ้นอยู่ได้ เฮาอยู่ได้ บ่าก๊ากำไรเกินควร เปิ้นก็เอาไปเลี้ยงลูกเลี้ยงผัวเปิ้น ก็เปิ้นอยู่ได้ เฮาอยู่ได้เนาะ บ่ได้แหละตุ๊ลุงนะ มันขึ้นติ๊กๆ อะ อันนั้นของว่าเนาะ ต่อไปจะได้ประกาศตังสถานีวิทยุในเครือข่ายนะ เครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายองสู่ตันผู้ฟังตังบ้านตังจอง ณ บัดนี้นะ เก้าสถานีกั๋นเน่อ ช่วงตั้งแต่เวลาตี 3 เถิง 5 โมงเนาะ ก็มีสถานีคลื่นเพื่อการศึกษาศาสนาและวัฒนธรรม FM วัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ นะ องค์ขลุงในเมืองได้ฟังกั๋นแล้ว ได้เพลงมาละตุ๊ลุง สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนาเน่อ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูสุจิตานุรักษ์ ด็อกเตอร์ หลวงป้อใหญ่เฮาเน่อ เจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปีเจริญ โชติธัมโม แห่งวัดสันโค้ง อำเภอแม่อาย ตุ๊ปีอมรเทพ อุปสันโต ตุ๊ปีโจ้นะ ลิงก์สัญญาณปี้น้องสามอำเภอฟังกั๋นต๋ามสบาย สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์เน่อ โดยคุณรุจิสมบัติ เงาคำ ปี้อ้ายใต้หูเฮาเน่อ สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิต ท่านเจ้าอาวาสเนาะ และก็ท่านพระอาจารย์ชวลิต ชยวังโส ลิงก์สัญญาณโซนใต้ฟังตั้งแต่เพลงมาแล้ว ฟังกั๋นไป สถานีวิทยุมนต์เสียงธรรม ตั้งอยู่ตี้วัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เน่อ เจ้าคณะอำเภอแม่แจ่ม ขอบคุณท่านปลัดอุทัย ตึงสองอุทัยตวย ปี้น้องแม่แจ่มก็ฟังกั๋นหลาย สถานีวิทยุเน็กนิวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ สถานีวิทยุชุมชนคนเหนือเขื่อน จะตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด เจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ สถานีสุดท้าย สถานีตี้ 9 สถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางเน่อ เนี่ย ศรัทธา ตึงเก้าสถานีกั๋นนะ ศรัทธา ใหญ่ๆ ตังนั้นนะ แผ่ผายขยายเสียงออกไปหื้อศรัทธาตังหลายได้ฟังกั๋น ตังบ้านตังจอง ตังหอตังเฮือนเน่อ ตื่นจื้นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรมกั๋นไป ศรัทธาญาติโยมตังหลายนะ มาปะกั๋นวันนี้ก็ตรงกับวันปุธเน่อ วันนี้เป๋นวันปุธตี้ 16 วันนี้นะ ของเดือนกุมภาพันธ์ พุทธศักราช 2565 เข้ามานี่แล้ว กึ่งเดือนแล้วเน่อ เดือนกุมภานี่นะ 16 วันนี้วันโจกวันลาภทำซ้ำเนี่ย วันนี้ก็เป๋นวันสำคัญตางพระพุทธศาสนาเฮาเน่อ เป๋นวันมาฆบูชาเนี่ย เป๋นวันตี้พระพุทธเจ้าเปิ้นแสดงโอวาทปาติโมกข์นะ แล้วก็มีสิ่งมหัศจรรย์เกิดขึ้นสี่อย่างตวยกั๋นเน่อ ก็คือ นึ่ง พระภิกษุตังหลายนี่เปิ้นมาประชุมกั๋นจ๋ำนวนเถิง 1,250 รูปนะ มาประชุมกั๋นโดยไม่ได้นัดหมายกั๋น ฮู้วิถีจิตใผมันแล้วก็มาอี้นะ แล้วก็สอง พระภิกษุเหล่านั้นนี่ล้วนแล้วแต่เป๋นพระอรหันตาขีณาสพตังนั้นนะ ศรัทธาญาติโยมตังหลาย เป๋นพระอรหันตาตังนั้นนะ สาม พระภิกษุเหล่านั้น เปิ้นว่าพระพุทธเจ้าบวชหื้อตังสิ้นนะ บวชหื้อกู้ต๋นน่ะนะ สี่ เป๋นวันพระจันทร์เสวยมาฆฤกษ์ พระจันทร์เต็มดวงเน่อวันนี้ เปิ้นก็ตักบาตรปิ้งปุดกั๋นก็มีหลายเน่อ ศรัทธาเน่อ ตักบาตรปิ้งปุดกั๋นน่ะ ละโสทำดี แล้วก็ทำจิตใจ๋หื้อสดใสเปล่งใสไว้ยะเนาะ หื้อขาวใสสะอาดนะ ศรัทธาญาติโยมตังหลาย วันนี้ก็เป๋นวันศีลใหญ่ศีลหลวง พ่องก็ลุกแล้วไปนึ่งข้าวยามเจ๊า มันเจ๊าอยู่เนาะ วันนี้ก็จะได้ย้อนยุคนะ ตุ๊ลุงก็จะอู้เรื่องสุมาเต๊อะ เรื่องหมาพ่องอี้นะ เรื่องหมาก็ดี แล้วก็จะย้อนยุคขึ้นเฮือนใหม่ ยายพรตวย ยายพรนี่เปิ้นจะขึ้นเฮือนใหม่ ยายพรล้องัวแดงปู้น จะไปเสาะขอสังแต่ละตี้ วันนี้จะขอเอาอันแม่ไข่แก้ววงคำปู้น ปี้น้องโบกกอห้า ตำบลนครเจดีย์นะ เป๋นเจ้าภาพกั๋นเน่อ เป๋นเจ้าภาพ เป๋นเจ้าภาพกั๋นเตสน์หื้อยายพรตวย นี่ จะไปไล่เสาะขอสังไปตังปอบุญธรรมพ่อง แม่ครู ไปตังแม่ครูทองคำ ทิวงค์คำ ไปตังปอน้อยบุญปัน เอาอันจังซออยู่ไหน ลองฟังก่อนเนาะ ศรัทธาเนาะ ก่อนตี้จะฟังยายพรขึ้นเฮือนใหม่ ก็มาฟังลักษณะของสุนัขะเรื่องหมาก่อนเนาะ มันเป๋นจาใด ก็ฟังกั๋นไป ศรัทธาญาติโยม ลักษณะของหมานี่มีหลายยะหลายอย่างเนาะ ศรัทธา มันเป๋นจาใด ลองฟังผ่อนะ ลองฟังเรื่องหมาก่อน แล้วก็มาขึ้นเฮือนใหม่ยายพรกั๋นต่อไปเนาะลุงเนาะ มันเป๋นจาใด ศรัทธาญาติโยม วันนั้นก็เล่าแล้วกำใจ้กะ เรื่องสุนัขะเนี่ย อันว่าสุนัขะนี่ หรือว่าหมานี่ สัตว์สี่ตี๋นนี่นะ ไอ้มุมเนี่ย หรือว่าไอ้อันเนี้ย มันเป๋นสัตว์ตี้ซื่อสัตย์ แต่ก็ตี้เป๋นสัตว์ตี้ว่า เขาอัน เปิ้นเรียกว่า เฮ้ย ก็มันอ่อนน้อมถ่อมตนน่ะ เปิ้นว่ามันฮักเจ้าของเนาะ สัก สุนัขะ ก่อนนี่มันจะได้มีนี่หมาพันธุ์น่ะ มันมีกำลูนเล่มก่อนนี่ก็หมา หมาไหนเนาะ หมาดอย หมาล่อ เฮ้ยนะ ศรัทธา หมาแย่ หมาไหนนี่มันเม็กเอาไหนบ่ ไหนนี่ผมฮู้จักกั๋นละอ่อน เดี๋ยวฮู้จักก็ ตุ๊ลุงบ่หิมแต่ลืมนะฮั่น แล้วได้ยินตุ๊ลุงทองว่าเนี่ย ฮ้อมหนู หนูไต่ ฮ้อมไหน ไหนเตียว ไหนนี่มันเป๋นสัตว์เลื้อยคลาน เป๋นสัตว์จ๋ำพวกกะรอกอะนะ เปิ้นใส่เกิ้ง เกิ้งก็จะหื้อหมดนะ เกิ้ง กึ้งใส่ไหนนะ ไหนนี่มันก็ มันเป๋นอย่างกะลอกเนี่ยนะ ศรัทธา ไหนก้า จ๋อนก้าเนี่ย จ๋อนนี่กิ๋นไก่น้อยเน่อลุงเน่อ จ๋อนนี่ไก่น้อย จ๋อนนี่มันตั๋วยาวอะ เปิ้นว่านะ ก่อนนี่เปิ้นว่า จ๋อนละอุ จ๋อนละอุอะ แม่หลวงแป๋ว่าเหรอ ไอ้เด็กหญิงอ้วนตอบดิ จ๋อนละอุอะ แปลว่าหยัง เปิ้นว่าจุละอ่อนวะ กั๋นว่าอู้ไปอู้ไปก็เดี๋ยว จ๋อนละอุ จ๋อน คนเฒ่าเปิ้นว่านะ เปิ้นว่าจุละอ่อนวะ วันนั้นตุ๊ลุงก็บทใหม่นะ เพราะว่าป้อหลวงมาถามเนาะ ตั๋วหัวบาลีอะ หยังเนาะ หลังมาโกอะ แปลว่าหยังน่ะ ไปฮู้เฮาก็หลังบทใหม่นี่ หลังมาโกก็โลมากังอะ แนวกั๋นก่อมอันนี้ ก็ถูกกับเปิ้นปี้นะเนาะ อันนี้ว่าบาลีก็หลังมาโกอะ ก็แปลว่าโลมากังอะ เนี่ย ศรัทธาญาติโยมตังหลาย สัตว์สิ่งหิ่งห้อยนี่มันก็ฮักเจ้าของอย่างปิ้นหมานี่ หมานี่มันซื่อสัตย์กับเจ้าของมัน ใผหื้ออาหารมันก็ต๋าม มันก็จะอันจงรักภักดีอะ อย่างตุ๊ลุงไปไหนมาเนี่ย คืออยากจะลุงรถเนี่ยมันโดดใส่นะ มันว่าไปไหนมามันตักตายเกินอะ มันดีใจ๋เกินขอบเขตนะ มันมาอ้อน เฮากั๋วมันไปเหมาะรถ มันเอาเล็บไปขืดตั๋วรถเปิ้นเนาะ มันฮักเจ้าของมันเนาะ แล้วก็หมาเนี่ยมันซื่อสัตย์นะ ขนาดตำรวจเอาไปฝึกอะ มันไปดมสิ่งเสพติดนะ มันตวยฮอยได้หมดอะ ศรัทธา มันฝึกสิ่งอันไปดมสิ่งเสพติดกั๋นเนี่ย หมาตำรวจก็มีนะ หมาทหารก็มีนะ ศรัทธา มันดมฮอยตวยฮอยเนี่ย อย่างก่อนนะลุงมีหมาแม่ตั๋วนึ่ง มันหมาแม่ดอง หมาแม่ดองนี่มันไปเนี่ย กั๋นมันดมฮอยแย่นะ กั๋นนี่แย่มีในฮู มีในฮูมันฮู้หมดละ กั๋นมันดมฟุดฟิดฟุดฟิดเนี่ยนะ กั๋นในวันลุกลิกโหยน่ะมีนะ คุณป้าเดี๋ยวมันดม มันฮู้บัดนั้นน่ะ อันมาล่อไอ้น่ะหลวง มาล่อมันนึงตวยล่อ กั๋นล่อออกมันนึงไปอะนะ ตวยล่อไป มันเป๋นอี้หลวง แล้วก็หมาเนี่ยเปิ้นเอาไว้เฝ้าหอเฝ้าเฮือนเฝ้าบ้านเนาะ แล้วหมาเนี่ยมันก็บ่ใจ้ฉลาดทั่วไปนะ ศรัทธา เวลาพวกร้ายเนาะ ขโมยขโจรนะ มันเอาหยังบุ่มหื้อมันกิ๋น เอาใส่คดกั๋นนะ มันกิ๋นนะ มันจะว่ามันบุ่มยากอะ มันจะว่ามันกิ๋นนะ ต๋ายหมดแล้วหลวง ต๋ายกองเนี่ย โอ้ เป๋นดีดู แล้วก็หมาวันนั้นหันคลิปเนี่ย บทสวดมนต์ก็ได้ ไหว้ก็ได้วะ เนี่ย นี่ แล้วก็หมาเนี่ยมานอนก่อนเนี่ย มันเอาสุมไฟเนาะ สุมไฟมันแลงเนี่ย มันค่ำคืนมา ไฟมันจะวอด มันนอนขดอยู่ขี้เตาอะเนาะ นอนขดมันอุ่นนะเนาะ ไฟมันวอดแล้วมันนอนขดอยู่ขี้เตาอะเนาะ หมานี่ เตียวไปเต๊อะ หกไปเต๊อะ แล่น มันน้ำมาตึงปักตี๋น มันบ่ใจ้ซุบแคบ มันน้ำก็ตึงปักตี๋นน่ะ แล้วก็มันต้องแปรงฟัน เขี้ยวมันขาวขว้าง หมาน่ะ แล้วแหมอย่างนึ่งนะ หมานี่ยังได้เข้าเฝ้าพระเจ้าแผ่นดินนะ เปิ้นเลี้ยงนะ ปุตตะคุณทองแดงนี่ คุณทองแดงนี่หมาจรจัดแต๊ๆ เปิ้นเอามาเลี้ยงก็จงรักภักดีนี่ ไปจ่ายกาดก็ได้นะ หันในคลิปอะ กำ อันใจ้กำ กาบซ่าล้อมอะหลวง แล้วเปิ้นก็เอานั้นใส่หั้นใส่หั้นนี่นะ แล้วเปิ้นก็ อัน มันก็กาปิ๊กไปหื้อเจ้ามันเนาะ แล้วก็ซ้ำเตอกั๋นว่าบ่ดีก็หมา ดีก็หมา กั๋นว่าคนก็เอาไปเปรียบกับหมา ต่อ เวลามันโศกอะ โศกแล้วก็มันก้าขี้คังอะนะ เปิ้นก็ว่านะ เอ้ย ไอ้หมาเห่าใบตองแห้ง ก็เปิ้นขี้คร้านก็ว่า เอ้ย ขี้คร้านอย่างหมา เอาไปเปรียบหมาหมดอะ ก็เปิ้นรักก็รักอย่างหมา ก็เปิ้นนั้นโศกโศนมาก็ดี เจ็บป่วยเมื่อยไข้มา เปิ้น เอ้ย ไอ้หมาหนเหนา ไอ้จอกอ เอ้ย มันมีสะปาน่ะ สะดาเนาะ ว่าเปิ้นไปเลยอะ แล้วมีแถมบทนึ่งหลวงนะ นี่เปิ้นพรรณนาไว้นะ อาจ๋ารย์นิพนธ์เปิ้นวรรณนาไว้ นิพนธ์คนโคราชน่ะ เปิ้นพรรณนาไว้จาใด เปิ้นพรรณนาไว้ว่าอย่างอี้เน่อ ของอันนี้นะ เปิ้นว่าหมา ลักษณะของหมานี่มีอยู่ 18 ข้อ 19 ข้อดู เปิ้นว่าหมาวิ่งเร็วกว่ามนุษย์ วิ่งไล่ต๋ามไม่ทัน ก็แต๊กั๋นเนาะ ปุตโต ใส่เก๊หมา สุมาเนาะ ใส่เก๊หมาแล่นเนี่ย หมานี่มันหกโวยนะ สะดา มันแล่นโวย แล้วก็สอง หมาเดินกลางคืนได้โดยไม่ต้องจุดไฟนำทาง นี่ หมานี่มันต๋าดีนะ เมื่อก่อนเนี่ยเขาว่าเนาะ มาบวชใหม่ บอกว่าใค่หันผีนะ เอาน้ำลายหมามาแปะเตียนกิ้วต๋า มันตึงหันว่า เฮาเอาก้าโก๋โก๋เนาะ เอาตึงเอาแปะ กั๋วมันหันแต๊ เอาน้ำลายหมานะ เอามาแปะเตียนกิ้วต๋า เดี๋ยวมันตึงหันแล้วว่า หันผีนะ นี่ ก็หมากับผีเนี่ยมันรวมหัวกั๋น ก็เวลาผีจะออกมาก็มันจะหอนเนาะ โบ้ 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 เหมือนอะโล เหมือนอะ มันจะหอน เขาว่าหมาหอนมันหันผี ข้อตี้สาม หมาวิ่งเข้าป่าโดยไม่มีหนามปักเท้า นี่ หนามปักตี๋นมันนะ ขนาดมันสุบแคบนะหลวง เฮาผ่าองค์เข้าลงตี๋นมันนะ มันจะด่านไว้ ตี๋นหมาเนี่ยนะ มันจะด่านไว้ แต่หมานี่มันสู้จีวิตเหมือนกั๋นเน่อ แล้วก็หมาตี้เปิ้นเลี้ยงก้าไอ้นะ อันนั้นนี่ปวดตั๋วหมาเจ้าหมานายแต๊ๆ หลวง มันเจ็บปิ้นเยอะหน่อย เฮาเอาไปโฮงยาหมาแล้ว ปวดโธ่ แปงเลยคุ้นกั๋นนั่น แปงเลยคุ้นกั๋นนะ แพทย์ หมอหมาก็เป๋น ส่วนมากเนี่ย หมอเปิ้นฮักษาหมานะ แล้วก็ข้อตี้สี่หลวง หมามีจมูกทิพย์เนี่ย แต่ก่าเนาะ มันตรวจยาเสพติดได้นะ อันน่ะเปิ้นเอาไปเป๋นตำรวจอะ ตำรวจไปฝึกอะหลวง เปิ้นเอาเฝ้าของนำก็ได้นะ เมื่อก่อนเปิ้นมีงานตุ๊ลุงเป๋นอาน้อย อาน้อยแปลว่าละอ่อนนะ ตี้โฮงเฮียนบ่ คุณเปิ้น เจ้าของมันน่ะ ไอ้แกเฝ้าอยู่นี่นะ ไอ้น่ะ มันบ่ตึงไปไหนหรอ ลองไปใก้แล้วมันหงีเขี้ยวใส่เลยแหละหลวง มันเฝ้าของได้จะดีอะ แล้วข้อตี้ห้าเน่อหลวงเน่อ มันมีหลายเด้อตี้ทำแต๊นี่กะ หมาเวลาเยี่ยวต้องยกขา เวลาเยี่ยวต้องยกขา คือมันไหว้ธรณีว่ะ โอ้ เจ้าตี้เจ้าแดนเนาะ มันไหว้ธรณีคือตี้ดินน่ะนะ ธรณีดิน ข้อตี้หกหลวง หมากินอาหารได้ไม่เลือกเนี่ย มันกิ๋นหมดอะ หลวงเออ แต่ว่าเดี๋ยวนี้มันก็เป๋นธรรมดา เมื่อก่อนนี่แต๊กะ ก่อนนี่หมากิ๋นข้าวบ่ได้นะหลวง หมาบ้านหมาหยังก่อนตุ๊ลุงเนี่ยเป๋นหมอข้าวหื้อหมา ใส่ข้าวบาตรก่อตุ๊ลุงเนี่ย เอาข้าวหื้อหมา เอาตุ๊ลุงเนี่ย ดู เอาหงมาเต๊อะ งกตะหัวก็ต๋าม มันกิ๋นบ่ได้เนาะ กำเดียวนั่นละ ปะโถ ไอ้จอกอเขานี่ คันเฮาเอาโซะหัวปลาทูกำหยังก้าแน่ มันจะกิ๋น เอาโซะน้ำแกงก้าเอี้ยนะ มันจะได้กิ๋นเนาะ ซะนะ ข้าวบ่ได้มันจะกิ๋น ตกเฮเบอร์มันก็ตึงกิ๋นเนาะ แล้วก็ข้อตี้เจ็ด หมาเวลาจะนอนไม่ต้องเวียน มันต้องเวียนรอบนะ สามรอบ เปื้อกระทำประทักษิณ เออ แต๊ก่าเนาะ หมานี่กว่ามันจะนอนคดมันเวียนรอบ เออ เปิ้นว่าอย่างอั้นดะ ข้อตี้แปด หมากิ๋นอาหารก้างไม่ปักคอ ไม่ติดคอว่ะ ดูแต๊ก่าเนาะ เออ มันกิ๋นก้างกิ๋นหยังได้หมดอะ ก้างก็ปักคอมันเนี่ย ข้อตี้เก้า หมารู้จักเจ้าของดีเนี่ย 3 ปี๋มันลืมเจ้านะหมาเนี่ยนะ ไม่มีทรยศ จงรักภักดีตลอดกาล โอ้ แต๊ก่าเนาะ หมาเนี่ยมัน 3 ปี๋มันลืมเจ้า จงรักภักดีนะ เจ้ามันจะงามงามก็ต๋าม แต่มันตึงฮักเจ้าของ ข้อตี้ 10 นะ ข้อตี้ 10 ลงเลย หมาพอมีแขกแปลกหน้ามา มันจะเห่านะ ถ้าแขกแปลกหน้ามา มันจะเห่า แล้วก็ข้อตี้ 11 ลงมันยาวอยู่เหมือนกั๋นน่ะ หมาคลอดลูกโดยไม่ต้องอาศัยหมอตำแย เออ หมามันเกิดลูกอะ แล้วก็อัน หมานี่นะ มันย้ายลูกมันนะ โอ้ย เป๋นดีดูหลวง ฝนตกอะ น้ำมันมาอยู่ในขว้างอะ ขว้างหลุมเตาถ่านเก่า มันไป แล้วมัน น้ำฝนตกอะเนาะ มันกาบลูกมันออกมาทีละโต ทีละโต ลูกมันมีหกโตหลวง โตตี้หกมัน โอ้ มันกั้นเอาน้ำมันท่วมเนาะ มันเถิงว่าหกโตแล้วมันก็บ่ไปละ มันนับลูกมันได้ดู นับลูกมันได้นะ ลูกมีหกโตละ ลดโตตี้เจ็ดมันบ่ไปละ มันมีนะ หมามันฮักลูกมัน แล้วก็หมา ข้อตี้ 12 หมาไม่ต้องห่มผ้าในฤดูหนาว มันตึงฮู้ฮ้อนฮู้หนาวหอ แต่มานอนคดอยู่เตาไฟ เตาไฟเก่าตี้เฮาสุมน่ะ ข้อตี้ 13 หมาไม่เคย หมาบ่เกยอันหนุนหมอนอะ แต่มันตึงหนุนหมอนเนาะ มันจะมีหมอนนี่ มันนอนคดลงงงอะ หมาน่ะ หมา ข้อตี้ 14 หมากิ๋นข้าวแล้วไม่ต้องกิ๋นน้ำ เออ แต๊กั๋นเนาะ หมาน่ะกิ๋นข้าวแล้วมันจะกิ๋นน้ำนี่ เอาผ่อลอ ข้อตี้ 15 หมาไม่ยึดถือบาปบุญ มันฮู้จักบาปจักบุญหยังแหละหมานี่นะ มันจะฮู้จักป้อจักแม่มันหยังอะ เกิดมาแล้วอาศัยต๊องแม่มาเกิดได้นะ และข้อตี้ 16 หมาสืบพันธุ์โดยไม่รู้จักอาย แต๊กั๋นเนาะ ข้อตี้ 17 หมานอนตากแดดได้นานถึง 3 ชั่วโมง ดู นอนตากแดด 3 ชั่วโมงก็ว่าดู ข้อตี้ 18 หมาไม่ถึงฤดู ไม่มีการสืบพันธุ์ นี่ แต่มันเปิ้นปี๋ปิ๊นเตอเดือน 12 ปู้น เออ เดือน 12 ปู้น เปิ้นจั่งจะมาผสมพันธุ์กั๋นนะ ข้อสุดท้าย ข้อตี้ 19 หมาไม่เคยตกน้ำตาย แต๊กั๋นเนาะ หมานี่มันลอยน้ำได้นะ มันดึกน้ำได้ซะนะ หมานี่นะ โอ้ เข้าท่า ขอบคุณอาจารย์นิพนธ์นะครับเด้อ เปิ้นส่งมา เอาละ เรื่องหมูหมูหมาหมาก็จบไปลง เรื่องหมาหมาได้ เออ มีเรื่องหื้ออู้นะ เรื่องหมาเนี่ย ก็เดี๋ยวจะเตสน์ธรรมนะ ศรัทธาญาติโยม วันนี้ก็จะเตสน์ธรรมเคหาภิเษก คือเป๋นธรรมมงคลเนี่ย สมมุติว่าวันนี้เฮาจะขึ้นเฮือนใหม่เนาะ ขึ้นเฮือนใหม่ไผตุ๊ สมมุติว่าจะขึ้นเฮือนใหม่ ยายพร ร้องวัวแดงเนี่ย ยายพรเนี่ย สมมุติว่าเปิ้นจะขึ้นเฮือนใหม่ ทำบุญขึ้นเฮือนใหม่ ยายพรเนี่ย เนี่ย เออ ก็มีเจ้าภาพเน่อวันนี้นะ เจ้าภาพหลักก็คือมีเจ้าภาพการเทศน์วันนี้ แม่ไข่แก้ว วงศ์คำ พร้อมด้วยครอบครัวลูกหลานตานเต้า บ้านโบกกอห้า ตำบลนครเจดีย์ อำเภอป่าซาง จังหวัดละปูน เนี่ย อันนี้เปิ้นติดต๋ามฟังตลอด เป๋นเจ้าภาพกัณฑ์เตสน์กัณฑ์ธรรมตานไหว้ภายภาคหน้าเน่อ แม่ไข่แก้วเน่อ เกมน้ำหยาดไว้นะ แล้วก็จะมีก๋านสืบจะต๋าตวย เคหาภิเษกนี่นะ สังคหะปาเปิก ยายพรเน่อ ไปได้ขึ้นเฮือนใหม่ยายพรนะ แน่ ก็เฮาก็จะขอหมู่คืนสีขาวเนี่ยจ้วยกั๋นเน่อนะ สมมุตินะ มันจะแต๊นะนี่ สมมุตินะ แต่งเอา แต่ว่าเตสน์นี่เตสน์แต๊นะ นะ มันจะเตสน์แต่งนะ เตสน์แต๊นะ ก็คลื่นวิทยุเฮาก็จ้วยกั๋นเน่อ ใผจะฮับสัง อัน กัณฑ์อันสังตุ๊เจ้า ขึ้นเฮือนใหม่ยายพร เอ จะไปขอตังป้อเล้งยุทธ เฮสักสังเนาะ ป้อเล้งยุทธสองแผ่นดินนะ ขอป้อเล้งยุทธเฮสังเน่อ ป้อเล้งยุทธ 11 เน่อ 11 หยัง ใจ๊ 11 มม. นะ ปวดหัวคอเปิ้น 11 บาทกั๋นเน่อ 300,000 ป๋าย ขอป้อเล้งยุทธเฮสังนึ่ง แล้วก็จะไปขอตังป้อลุ อัน ป้อบุญธรรมหมูเปิ่งเฮสังนึ่ง จะไปขอสังตี้อันแม่ครูทองคำ ที่วงคำ เสาหินศรีบัวบานเฮสังนึ่งนะแม่ครูนะ แล้วจะไปขอตังปู๊นตังสายใต้ ตังป้อดุล ปาติคำ ดอยแดงเฮสักสัง ป้อดุลนะ ไปป้อหลวงสมบัติไว้วาง ดุงหลวงเฮสักสัง เออ ข้ามไปตังดอยหัวโทไป ไปขอป้อน้อยบุญปันเฮสักสังเนาะ เมืองฝาง สำหรับอาหารนี่ก็คงจะจ๋ำเป๋นนะ กองทัพเดินด้วยท้อง กองเสบียงอันยิ่งใหญ่ก็แม่จันเลินไซเน่อ แม่จัน เออ ย้ำแปะไปเน่อ ขึ้นเฮือนใหม่ยายพรนะ แล้วมาย้ำแต๊เหรอ อันนี้เปิ้นสมมุติบ่ได้นะ ยายพร เออ อันแม่จันเน่อ เปิ้นแต่งเอาบ่ได้ แต่งเอาใจ๋ยายพรบ่ได้นะ แล้วก็จะน้ำแข็งนี่จะไปขอใผเนี่ย มันแขกจั๊นนักก็ขึ้นคฤหาสน์นี่ได้ ขึ้นเฮือนสองเจ๊น เฮือนยายพรนี่ก็ จะขึ้นไปขอปู๊น อันแม่โยกปู๊นเนาะ ตังโยมอำมาลา วงแหวนเขาเนี่ย โยมปียุพิน หอมมาลา ขอเป๋นน้ำแข็งเนาะ เอ แล้วก็จะอันขันตั้งก้า ห้างโคห้างขอบนี่ จะไปขอแม่หลวงสุมา ลังกาพินเขา แม่พลอยมณีเขา ปู๊นป่าห่า เปิ้นจางแป๋งน่ะเนี่ย แป๋งขันตั้งสูตรถอนน่ะ หมดอ่ะ พร้อมหมดอ่ะเนาะ แม่หลวงสุมาเน่อ แล้วมาแป๋งได้เหรอ แล้วก็จะไปขอเมตต๋าป้ออาจ๋ารย์เน่อ ปู๊นอาจ๋ารย์เสียงดี ป้อหนานพรหมสุริยะปู๊น สันทรายของน้อยฝาง เอามากล่าวเว้นตานเนาะ เออ อาจ๋ารย์นั้นอ้าย แพโป่งนี่จะเอามาขึ้นเต้าตังสี่เน่อ อาจ๋ารย์นั้นอ้ายเน่อ มีเป๋นอย่างเป๋นอย่างได้ แล้วก็ยายพรนี่คืนว่าจะไปเจาะจงเอาอันเมตตาบารมีธรรมหลวงป้อเมืองฝางว่ามาติดเนาะ เปิ้นติดประชุม เปิ้นบ่ได้มาเนาะ ยายพรเนาะ เอาไปมาคืนจะเอาซอทำแล้ว ตุ๊ลุงก็ไปติดต่อแม่ครูซอ แม่แสงเอ่ย สุริยมนเนาะ จังซอดัง เปิ้นว่าเปิ้นติดซอตี้ดอยเต่าพุ้นน่ะ ยายพร เปิ้นว่าเนาะ อันนี้จ๋าเป๋นกำหลิ้นเด้อนะลุงเด้อ ไปฮับสั่งแต๊ลอ เปิ้นวู่หลิ้นไว้นะ เอา ศรัทธาญาติโยม ต๋อนนี้เอาแต๊ละ เจ้านี่เป๋นกำม่วนกำงันได้เนาะ แต่ตักตายกั๋นไป ต๋อนนี้ก็อัน ปู่จ๋ารย์จะโผนโตแล้ว ปู่จ๋ารย์ก็ปิ๊น ตุ๊เจ้าก็ปิ๊น เอา จะเตสน์น้ำเตสน์ธรรม เอาไปเอามา แบบตุ๊ปอทาเนี่ยเตสน์ ดีแล้วเอาตุ๊ลุงส่งปู้นน่ะ เสาหินปู้น ตุ๊ลุงส่งก็บ่ได้มาว่าติดงานอันขึ้นเฮือนใหม่ เอาอันเนี่ย จายันโตนี่ก็มาเอาแต่ต๋ามโผนโตไปเนาะ เอาละเด้อ เฮือนใหม่เด้อ แม่ไข่แก้ววงคำ เจ้าภาพ ขึ้นเฮือนใหม่ ยายพร ยายพรไหว้เนาะ เอาละ จะโผนโตละ โผนโต เตวะสังฆาโย ดูราเตวดาตังหลาย เย เตวะ อันว่าเตวดาฝูงใด วัตถุเตวดาก็ดี อารักขาเตวดาก็ดี เตวะอันฮักษายังต๋นตั๋วก็ดี ภุมมาเตวดาฝูงเป๋นมิตรก็ดี มเหติกา ตนมีอิทธิฤทธิอานุภาพ อภิปาเลนะตุสัพพะตา ตังจุ่งตังมติจิตอภิบาลฮักษา ต้านตังหลายในกาละทุกเมื่อเตอ สาลีจยสิทธิลาภะ อาจารย์ในวันนี้ก็เป๋นวันดี เป๋นวันศรีจยภาพแป๊จุมมาศัตรู เป๋นวันสัพพัญญูนั่งแต้นแก้ว พระก็ผาแป๊แล้วยังหมู่มาร บัดนี้หมายมีแม่ยายว่า ยายพร เป๋นเก๊าเป๋นประธาน พร้อมโดยลูกหลานอย่าน้อยใหญ่ มีจายใฝ่เจยบานนะ ได้ปลูกสร้างเรือนนะ ปลูกสร้างเรือนสันฐานมงคลงามจื้นนะ จ้อยโจทย์เคหัง ก็ปริปุณณังเมี้ยนแล้วเป๋นเรือนแก้วสวัสดี ต่อนี้ไปก็ขอหื้อสองสี่เมียผัวเมียเมิ่งหื้อฮักษา หื้อฮักกั๋นยิ่งต่อเต้า มีอายุมั่นยืนยาว 120 ขวบเข้าวัสสา แม้นว่าจักปรารถนาใค่ได้หรือมักใฝ่อันใด ขอสมใจ๋กู้เจื้อดังใฝ่เอื้อใจ๋หมาย โจคลาภหลายมาสู่บ่ขาดอยู่เนืองเนือง เตจะเรื่ององอาจมีเงินคำบ่ขาดใจ๊จ่ายใจ๊ เจ็บป่วยไข้ก็อย่ามาปาน เคราะห์ตั๋วหาดอุบาทตังโจรห้าวหาดจังไรหื้อหนีก๋าย ก้อยอากาศก้อยอยู่สุขจื้นจ้อยคืนวานละ ผละบุญตันผ่องแผ้วอยู่ ได้อยู่หอแก้วเรือนดี วันนี้ก็เป๋นวันชัยโชคอุตตมะยิ่งโยชน์ว่ากว่าวันและยามตังหลาย ส่วนทิฏฐิก็มาหมดใส วันไตก็มาหมดปอด นักขัตตฤกษ์เจ้าก็มาได้ยอดจอมมหาทานัง จื้อว่าลัคนา ก็ตั้งอยู่รอยสีธาตุ เป๋นโอกาสมังคลา พระพุทธเกิดมาผายโผดสัตว์ พญาจักรพรรดิราชเกิดมาเป๋นเจ้าโลกมา พญาอโศกสังธาตุ 84,000 หลังมา พระมหากัสสปะและพระอรหันตามาสังคายนาธรรม บ่หื้อตกถอยก้ำสมปาน หื้อได้เถิงก๋านเป๋นเจ้าสอง ปู่ย่าเฒ่าปลูกแป๋ง หื้อลูกเต้าเป๋นเรือนนะ สองตี๋นเจือนแอ่วก๊า ได้เป๋นเจ้าแก่หมู่ไพร่ฟ้ามนตรี ธนัญชัยเศรษฐี ได้สัมปติแตนป้อเตวดา คือต่อคนผาล กำนาสมปาน หื้อได้เข้าของมาก หื้อได้สมดังกำปาก มังคละจุอัน อันอาจจะนายวานานี้ ก็เป๋นวันดี สลีชัยยาโจค อุตตมโยค เนืองนองฝนหาแก้ว ตกมาถมท้องตี้เวียงเจตุตรนคร ก็เมื่อก่อนก็ปี๋นี้ วันนี้ เดือนนี้ ยามนี้ ต้นกาลปะพฤกษ์พาผ่อนเกิดก๋างเมืองปาราณสี สะเปาดีลงต้า ลงไปอาณากลับคืนมาสู่ต้าเก่า เล่มสางเป่า เล่มสาง เขาว่าเป่าไปแล้วป้อยเต๋มขึ้นมา ผู้จายไปไถนาได้ 30 ไร่ ขี้ไถน้อยใหญ่เกิดเป๋นคำตังมวลละ ตุกกาตะสวน ตุกกาตะสร้างสวนแป๋งไร่ ได้นางแก้วไขมาก้ำจูต๋น ลวดเป๋น ลวดป๊นกังวลตุ๊กสิ่ง ปี้น้องไหลหลิ่งไหลมาล้อมนะ มีมิตรแก้วต๋อมสหายดี เข้าของมีเหลือจ่าย ใค่ได้อันใดก็ได้ง่ายดังใจ๋ เข้าของมีในแล้วบ่ออก มีแต่มาปอกเหลือหลาย เลี้ยงงัวเลี้ยงควายก็มาเต๋มแพร่เต๋มคอก มีลูกน้อยออกเต๋มทุน ก็หากมาเป๋นวันนี้แต๊ดีหลี ควายตอละปีแป๊ป้อพระยาอินตา หางเสิกต่อลวดผาแป๊อ้ายสวน หมู่มารตังมวลจึงเอาแต้นแก้ว พระพุทธเจ้าก็ได้ผาแป๊แล้ว ยังหมู่มารนกไส้แป๊จ๊างปายสาร ตั๋วอาจพญากุศลาชได้นางยอดซอย งามจื้นจ้อยจื้อปภาวดี ยักขินี นางยักขินีใจ๋กล้าได้พราหมณ์ป้อก๊าเป๋นสามี กามาโหสถาต๋นมีอานุภาพได้ผาแป๊คนใจ๋บาปจื้อเกวัตตพราหมณ์นะ พระยาอินทร์ได้นางงามหมู่หนุ่มเนาเตวีเก๊า จื้อว่าสุจาดา ก็วันนี้ยามนี้ดีโสภาล้ำเลิศ ย่าแม่ไม้ ย่าแม่ไม้ปลูกต้นกล้วย เกิดเป๋นเครือคำ หญ้าจาส่วนได้นางจ๋ำปางามผ่องแผ้ว มาเป๋นนางแก้วลูกพุตรี เจ้าสากีและนางจ๋ำปีได้ปบขุมคำแดงก๋างไร่ นางต๋อมคำได้ป๊นจากเป๋นตาสาใหญ่ ก็เปื้อเจ้ามหาวงศ์ปลดป่อย ฮับเอากับทิพยาธร ปายหลังก็ได้เป๋นกู้เลี้ยงมอนภริยาแก้ว วันนี้เข้าของออกไปแล้ว ป้อยกลับคืนมา เตวดาซ้ำมาปั๋นโจค พญาอโศกแป๊ศัตรู ป้อหมองัวดอกได้ดอกไม้คำกับพญานาควิโปกขรปัจจา จากจักมาสู่ว่าเจ้าวรกิตติกาเจ้าว่าเมืองจ๋ำปา ก็ไปอาราธนาเอาพระหน่อเนามาเป๋นเจ้าแผ่นดินนะ เมื่อก่อนก็มาเป๋นปี๋นี้ เดือนนี้ วันนี้ ยามนี้แต๊ดีหลี วันนี้ก็เป๋นวันดีใสบ่เศร้า บัดนี้เจ้าว่าสองเจ้าได้อยู่เฮือนดี จาเสาต๋นนึ่งมีจื้อว่า เสาต๋นนึ่งเป๋นสีล้ำเลิศ เสาต๋นนึ่งจื้อว่ามังคลาผาเสริฐอุดมใจ๋ เสาต๋นนึ่งมีจื้อว่ามณีใสต้นแก้ว ย่อมมาผ่าแป๊แล้วดังกำผาถนา เป๋นดังกำจ๋าตุ๊กสิ่ง เสาต๋นนึ่งจื้อว่ามหาธนังมิ่งมูลเมือง เจ้าว่าเฮือนมีเตจะผา เตจะเรืองงามมาก เต้าว่าสุขค่ำเจ๊าบ่ขาด เสาต๋นนึ่งจื้อว่าวุฒิราชจื้นจอย พญาใหญ่น้อยกล้อยกลาดหนีหาย เสาต๋นนึ่งมีจื้อว่ามหาเตจะหลายเรื่องลาภ ผจญผ่าภัยโควิดหนีไก๋ บ่ไก๋โรคาบ่ไก๋ เสาต๋นนึ่งจื้อว่าโภคาบ่ไร้มวลมี เสาต๋นนึ่งมีจื้อว่าสมมุติ สุมิตตาดีจมจื้น ย่อมหื้อเจ้าเฮือนหอมหื่นด้วยมิตรแก้วสหาย เสาต๋นนึ่งจื้อว่าสุวรรณภายราชบัวบานนะ หื้อเจ้าเฮือนสุขสำราญจ้อยโจทย์ มีเงินคำล้านโกฏเต็มสาง บ่บกบางสักเตื้อ ขุนนางผู้ใหญ่ใฝ่เอื้อคุณนา สองเจ้าอย่าละสาประมาทละเสียขาด กำสอนแห่งพระบวรพุทธเจ้าอุอากาสะนั้นเล่า เป๋นคาถา เป๋นคาถาดีบ่เศร้า บทนี้จื้อว่าหัวใจ๋เศรษฐี จี้ใค่มาแม่นผู้ใดนา น้อยใหญ่นำไปใจ๊กับต๋น จักเป๋นมงคลล้ำเลิศ ปาหื้อเกิดโภคา บทเก๊านั้นจื้อว่าอุฏฐานสัมปทา หื้อมีความอดสาอย่าขี้คร้านนะ ยังก๋านจุดานมวลมี อารักขสัมปทา ก็คือหื้อฮักษาดีเมียดไว้ยังเข้าของน้อยใหญ่ต๋ามลาย บ่หื้อหายหนีหายกว่าจอย บ่หื้อกาดก้อยไกลกลา กัลยาณมิตรตานั้นไส้ ก็ขอบอกไว้ต๋ามมี หื้อคบแต่คนดีมีเป๋นมิตรดีผาเสริฐ จักปาหื้อเกิดเจยบาน คนอันธพาลหยาบจ๊าอย่าได้คบค้าไปหา หื้อคบแต่ปัณฑิตานักปราชญ์ผู้ฉลาดกองธรรม อันจักนำไปสู่หื้อเขาหื้อเฮาได้อยู่สวัสดีแลนา บทถัดนั้นไปนั้นไส้ คือหากมาได้สมาชีวิตา ก็คือหื้อฮู้จักพิจารณาจ่ายใจ๊ ยังเข้าของน้อยใหญ่ต๋ามมี บ่หื้อเคืองขีลำบาก บ่หื้อจ่ายมากเกินต๋น จักเป๋นมงคลบ่น้อย ได้จื้นจ้อยคืนวัน ผัวเมียกั๋นร่วมห้อง อย่ากล่าวต้องเถียงกั๋น ว่าผัวผิดผันมากกว้าง หื้อเมียกล่าวอ้างจ๋าขาย ผัวเป๋นไฟน้ำ ผัวเป๋นไฟเดือดล้ำ หื้อเมียเป๋นน้ำดับเสีย กั๋นว่า กั๋นละผู้เป๋นเมียยอดซอย บ่ถูกถ้อยกองต๋ามกอง หื้อผัวปองจ๋าบอกเล่า ได้ฮู้เก๊ากองดี ผัวเมียดีผ่องแผ้ว ผัวเป๋นแก้วเมียเป๋นแสง ตังฮักแปงฟ้าเฝ้า ตังฮักแปงค่ำเจ้า เตวดาเจ้าย่อมฮักษา แม้นหิจักมาก๊าขาย เงินคำหลายหลั่งเข้า มูลมากเต้าเป๋นดี อันนึ่งหื้อมีศีลห้ามีบ่ขาด อย่าได้ประมาทตางตานะ หื้อได้เจยบานค่ำเจ้า ถ้าหลาบต่อเต้าเสี้ยงจิรกาลนั้นแลนา จายะสิทธิธนัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสวา สะตะวัสสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต ขอเชิญร่วมสร้างบุญสร้างบารมี สืบกำกึ๊ด ยึดเจตนา เสริมสร้างศรัทธา นำพาประชาชน ร่วมจิตร่วมใจทั้งประวัติศาสตร์ ชาวอำเภอเวียงป่าเป้า จังหวัดเชียงราย และประชาชนจังหวัดเชียงใหม่ ร่วมกันสร้างมหาบารมี ม่อนพระเจ้าศรีสองเมือง ร่วมพิธีพุทธาภิเษก ยกยอดฉัตรเจดีย์ศรีสองเมือง ระหว่างวันที่ 18 ถึงวันที่ 20 มีนาคม 2565 และร่วมเช่าบูชาเหรียญพระเจ้าศรีสองเมือง เหรียญแม่นางแก้ว รุ่นแรก รุ่นเดียว ในตำนานแห่งการสร้างม่อนพระเจ้าศรีสองเมือง ดอยนางแก้ว เช่าบูชาเหรียญเนื้อเงินเหรียญละ 1,000 บาท เหรียญทองแดงเหรียญละ 100 บาท ติดต่อเช่าบูชาที่พระสงฆ์ที่จัดรายการธรรมะทุกรูป ติดต่อสอบถามได้ที่ 086 181 0423 และ 099 836 6322 หมดเขต ธาญาติโยม เอาแล้ว เอาแล้ว จบไปช่วงนึ่งเนาะ ต่อไปก็เป๋นช่วงตี้สองสุดท้ายนะลุงเนาะ ช่วงแรกนะก็ขึ้นเฮือนใหม่ยายพรวะ ย้อนยุค โอ้ เป๋นต๋าดีม่วนอะ ขึ้นเฮือนใหม่ยายพร ปู๊น อยู่อันร่องงัวแดง สันก๋ำแปง เจียงใหม่ ก็เป๋นสีสันไว้เนาะ คือเป๋นกำม่วนกำงันบ่ได้เนาะ ศรัทธาเนาะ เอามาเป๋นสีสันเนาะ แต่ก็อันเตียนโอกาสโผนโตนอันนี้แต๊เนาะ อันนั้นแต๊ แล้วก็เรื่องของสุมา เรื่องของหมาเนาะ แล้วกั๋นไป ยายพรเปิ้นยังฝากว่า โอ้ วันตี้ 20 กุมภาเนาะวะ เปิ้นจะหล่อพระเจ้าตันใจ๋ตี้ข่วงแก้วอารามตังสาม วัดร่องวัวแดงนี่เนาะ ก็ฝากประกาศตวย บึดก่อน ค่อยประกาศเนาะ โอ้ ก็ศรัทธาญาติโยม วันนี้ก็เป๋นวันพระวันศีล ศีลใหญ่ศีลหลวง ไปวัดไปวากั๋น ตักบาตรหยาดปก แล้วก็เวนเตนกั๋น เป๋นวันสำคัญมาฆบูชาเนาะ มาฆบูชาก็เป๋นวันสำคัญอย่างตี้ครูบาอาจ๋ารย์ได้เล่ากั๋นไปนะ โอ้ เอิ้นไปตางปี้น้องศรัทธาตี้เปิ้นฟังกั๋นนะ ฟังกั๋นนักกั๋นหลาย แม่อุ๊ยหม่อนคำไม่โด หม่องมาลี อายุ 101 ปี๋วะเนาะ อยู่เปิ้นดงป่าหวายนี่นะ ตำบลเดียวกั๋นน่ะ โอ้โต สติสัมปชัญญะเปิ้นดี ฟังรายก๋านตลอดทุกต๋นทุกองค์วะ 120 120 เนาะ อุ๊ยหม่อนดำ หม่องมาลีนะ ข้อมูลโดยแม่จิตรา อินทร์เพลา แม่ศรี เปิ้นบอกว่า เปิ้นฟังตึงวันน่ะ ตกลงอยู่ใก้กั๋นเนี่ยไอ้น่ะ ต้องขอขอบคุณตวยเนาะ ฟังกั๋นไป ต๋อนนี้ไปก็เอาเรื่องขันมาว่านะ ศรัทธาเนาะ ยังเจ้าอยู่ ยังเจ้าอยู่ เอาเรื่องขัน เรื่องของขันนี่มีหลายอย่าง ศรัทธาญาติโยมตังหลาย ขันตี้เฮาเคารพกราบไหว้นะ เป๋นขันหยัง ขันแก้วตังสามนะ ขันแก้วตังสามนี่ก็มีพระพุทธ พระธรรม พระสงฆ์นะกะเนาะ รัตนะแก้วเจ้าตังสามประก๋านนะ รัตนะแก้วเจ้าตังสามประก๋าน อย่าไปลืมเนาะ ขันแก้วตังสามนี่ เปิ้นเอาดอกไม้ใส่ปิ๊นแจ๋ง ปิ๊นแจ๋ง ปิ๊นแจ๋ง ดอกพุทโธ อะระหัง ธัมโม ปัจจตัง สังโฆ ยะติตัง นะ ขันดอกไม้ซึ่งเป๋นของก่อนหน้านำตาน เฮาเอาดอกมาใส่ก่อนตี้จะไปเก็บดอก เปิ้นมีกำมันเนี่ยก็บ่าหลวงเอ้ย กำมันจะหื้อหักกิ่งโกเนี่ยนะ เปิ้นไปขอดอกไม้เนาะ ขอจากตุ้นมันนะ เอาไปกิ๋นไปตาน เอาไปตาน เอาไปใส่ขันดอกเอ้ยนะ หักกิ่งโก ลงมากิ่งกา ลาจากต้น หล่นจากใบ ข้าขอเจิญไปนิพพานเสียเต๊อะเจ้า เป๋นกำขัน ขอกั๋น ขอดอกไม้กับตุ้นเปิ้นเนาะ ขันแก้วตังสามเนาะ ตี้เฮาเคารพกราบไหว้นะ แล้วก็ขันเตียน แหมขันนึ่งเป๋นหยัง ขอสิ่งตี้เป๋นมังคละ เป๋นมงคล ก็คือขันศีลขันปอนลงนะ ขันศีลขันปอนนะ อันนี้เป๋นขันมงคล ขันดีขันงามเนาะ แล้วก็ขันตี้เฮาอดได้เป๋นดีนะ คือขันติเนาะ ขันติคาถานะ อดสามเตื้อเป๋นพระเจ้า อดเก้าเตื้อเป๋นมหาเศรษฐีนะหลวงเนาะ อดเอา ลูกหลานตานเต้ามันเดือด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 ก็อดเอาเนาะ มันวัยมันเหมือนกั๋นแต๊ วัยเมื่อก่อนเฮาคึกคะนองนะ ยามหนุ่มกำลำก้อม บ่าเดี่ยวนี้เฮา เมื่อก่อนนะ ตุ๊ลุงก็ฮู้แต๊เนาะ เครื่องเสียงนะ ตึงๆ ตั้งๆ นั่นนะ ปุโธ่ ก๋านไปงานบุญหยังนะ งานวัดพระบาทก็ดี งานปอยหลวง งานหยังก็ประเพณีก็ดี ไปผ่อกับเครื่องเสียงนะ นะ ไปผ่อเครื่องเสียงก้า นี่มันตุ้มๆ ตั้มๆ เครื่องหนังเนี่ยนะ ปุโธ่ ดังเนาะ โอ้ เมื่อก่อนนี่ฮู้แต๊แต๊ แถมเดี๋ยวนี้พอดูกั๋นนอนนี่นะ ก็ละอ่อนนะ พระน้อยก็เปิดวิทยุดังอะนะ โอ้ย ก็ยังมาเปิดดังนำเลย มันใค่สู้เลย มันไปต๋ามวัยมันนะลูกเนาะ อันนี้ก็คือว่าขันติเนาะ ศรัทธาเนี่ย อดเอา อดขันติ แล้วก็ขันตี้เฮาเกยล่วงเกิน ยกตี้ต่ำยำตี้สูงก็ดี ได้ประมาทประมาทก็ดีนะ ได้ล่วงเกินตำหนิก็คือขันสุมาเนี่ย กายกรรม วจีกรรม มโนกรรม ซำเตื้อก็ได้ปากล่ำกำเหลือไปก็ดีเนาะ ยกตี้ต่ำย่ำตี้สูงก็ดี ขอสุมาคารวะเน่อ นี่นะ แล้วก็ขันตี้เปิ้นมีมงคลวิวาห์ ขันหมากเนี่ย ขันหมากเศรษฐี เพลงเปิ้นมีเนาะ ขันหมากอะนะ แล้วก็ขันตี้เปิ้นมีตึงอาหารของคาวของหวานหลายหลากก็คือขันโตก นี่ ขันโตก แต่ก่อนนี่เปิ้นมีกฐินผ้าป่านี่ เปิ้นจะล้อมเอาไม้ฟางล้อมมาดู แล้วเอาขันโตก เอาสาดแดง สาดแดงไปยาย ไปปู แล้วก็เอาขันโตก เอาก๊กเข้าเอานี่ก่ะ เอาเตียนปักอันนี้ เตียนปักก็จิเตียนก็ปูขันโตกดินเนอร์ ดีไซเนอร์ ตำบลเวทีก็ฟ้อนเล็บนี้ นี่ ต้อนฮับปี้น้องตางกรุงเทพฯ เปิ้นเอากฐินผ้าป่ามาเป๋นตี้ประทับใจ๋ ฟ้อนเล็บฟ้อนเตียน โอ้ ไม่มีหันพร้อมอะนะ ก็เดี๋ยวตางนอกว่าละแตกตื่นกั๋นแล้ว ตี๋เลยกุย ตุ๊ลุงเดินแล้ว หมอหนาวต๋ากั๋นนี่ เปิ้นมากิ๋นมาตาน แล้วลุกตางไหนตางเบามา ขายหน้าขายต๋า ก็มันเมาอะเนาะ ยามถูกไม่ตี๋ก็มันไห้กั๋นก่ะ ขันสุมาเนี่ยลุงเนาะ ขันหมาก ขันโตก ขันแตก แล้วก็ตั้งใจ๋ทำโดยเฉพาะก็คือขันอาสาเนี่ย โอ้ อย่างตะวาวันซืนเนี่ย ตังคณะทหารเนี่ย เปิ้นใส่สูทเหลืองกั๋นมาดู กรป.นี่นะ หน่วยพัฒนาภาค 3 เนี่ยนะ เปิ้นมาพัฒนากวาดวัดกวาดวากั๋น ก่อนเปิ้นมาอาสา ขันอาสาเนาะ ขันตี้ฮ้อนมีปัญหาก็คือขันแตกเนาะ เอาขันให้ได้อีกนะลุงเนาะ เวลาไล่กุ่นมาแล้ว ตุ๊ลุงจะประกาศข่าวสารงานบุญหลายเหมือนกั๋นเนาะ ข่าวสารงานบุญ เดี๋ยวก่อนเนาะ วันนี้ละเนาะ ศรัทธาญาติโยมตังหลาย เปิ้นจะเป๋นวันอันปิงปุด แล้วก็วันมาฆบูชาตวย วันตี้ 16 วันนี้ก็คือ ขอเจิญร่วมพิธียกยอดฉัตรพระธาตุเจดีย์ แล้วก็ทำบุญถวายองค์พระธาตุเจดีย์ เปิ้นจะตานวันนี้ตวยนะ ก็ของอันวัดมงคลวารีเนาะ มงคลวารี หนองหายนะ ตำบลโขงเปา โดยท่านวุฒิประภาโส หรือว่าครูบาบุญกำ เจ้าอาวาสเนาะ ได้รับความอนุเคราะห์จากเจ้าภาพเนาะ แล้วก็เจ้าภาพใหญ่ก็มีคุณแม่จันทร์พอง กิ่วแก้ว คุณเชิดพงษ์ กิ่วแก้ว แล้วก็คณะศิษยานุศิษย์ของหลวงปู่พระพรหมมงคลนะ และตลอดเถิงคณะศรัทธาญาติโยมตังหลาย บ้านเหนือบ้านใต้ บ้านใก้บ้านไก๋ เปิ้นจะมีก๋านยกยอดฉัตรเน่อ ไปปู๋จาผ้าแพรพวงมาลัยเนาะ บ่าย 2 ปู้นนะโยมเนาะ บ่าย 2 นะ ตี้วัดมงคลวารีนะ ตำบลข่วงเปาจอมตอง ตุ๊ลุงก็จะได้ไปตวย ได้ฮับนิมนต์ตวย แล้วก็ช่วงเจ๊านี้ปู้น ตี้วัดอันฟ้าหลังเน่อ วัดฟ้าหลังนี่เปิ้นก็เอาเฉพาะภายในพระสงฆ์เก้ารูปนะ เปิ้นก็สรงน้ำพระธาตุเหมือนกั๋นเน่อนะ และวันตี้ 19 ปู้นเน่อ 19 นี่เปิ้นก็กุมภาเนี่ยนะ 19 กุมภานี่ก็มีรายงานนะ เปิ้นจะตานศาลาของสำนักสงฆ์สว่างมงคลธรรมเหมือนกั๋นเน่อ สว่างมงคลธรรม อำเภอดอยหล่อเฮานี่แหละนะ โดยของคุณเชิดพงษ์ กิ่วแก้ว พร้อมโดยญาติโยมนะ ญาติกาวงศาปี้น้องก็ 19 เปิ้นจะมีก๋านถวายตานศาลาปฏิบัติธรรม ตี้สำนักสงฆ์สว่างมงคลธรรมเนาะ มีหลายตี้เหมือนกั๋น 19 นะ วัดศรีดอนมูลครูบาน้อยตวยเน่อ สารภีปู้นนะ วัดป่าตึงปู้นตวย หลวงปู่หล้านะ สันก๋ำแปงนะ หลายตี้หลายตาง วันตี้ 19 ก็มีหลายตี้เนาะ แล้วก็มีศรัทธา โอ้ สุมาเน่อ เหรียญถูกไมค์ อันนี้ก็งานปู้น แม่อายปู้นเน่อนี่นะ แม่อายปู้นก็คือ ดอกไม้บาน ไม่บานตลอดปีนะ ดอกไม้บานไม่บานตลอดปี โอกาสดีไม่มีบ่อยครั้ง ก็ขอเจิญสาธุชนผู้มีจิตศรัทธาเข้าร่วมพิธี มหาพุทธาเทวาภิเษกหล่อพระเจ้าตันใจเน่อ องค์พระปฏิมากร พระพุทธรูปเจ้านามเปิ้นว่าพระหลวงพ่อทันใจสมปรารถนาประสิทธิมงคลนะ ขนาดหน้าตักกว้าง 99 นิ้ว ความสูงนั้นก็ 127 นิ้วเน่อ แล้วก็รวมทอดผ้าป่าสามัคคีมหากุศล สมทบทุนในก๋านสร้างซุ้มประตู๋วัดตวยเน่อ ผ้าป่ากรุงเทพฯ ลำพูน เชียงใหม่ แม่อายสู่มณฑลพิธีนะ ณ มณฑลพิธีวัดสันห้าง ตำบลบ้านหลวง อำเภอแม่อายเน่อ วันเสาร์แล้วก็วันอาทิตย์ 19 20 มีนาคมนะ พิธีบวงสรวงก็เวลา 9 โมง แล้วก็พิธีพุทธาภิเษกตลอดวันตลอดคืนเน่อ พระอาจารย์อำนาจ อัคปัญโญ ตุ๊ปีจ๋าน้อย พิทาจารย์ ฝากประกาศมาเน่อ นะ ปี้น้องแม่อายเน่อ ไปกิ๋นไปตานตวยกั๋นเน่อ ไปปู๋จาแผ่นดวงก็ดีนะ ตี้วัดสันห้าง 12 กุมภา อันนี้แล้วไปแล้วเนาะ อันนี้แล้วไปแล้ว ต่อไปก็วันตี้ 23 มีนา 65 นี่ก็งานทำบุญอายุวัฒนมงคลของเมตตาบารมีธรรม หลวงป้อต้านพระครูสุจิตตานุรักษ์ ด็อกเตอร์ หลวงป้อเจ้าคณะอำเภอฝางเน่อ วัดพระบาทอุดมน้ำบ่อสาวา แล้วก็เปิ้นจะมีก๋านยกยอดฉัตรประธานเจดีย์ตวยเน่อ คณะคืนสีขาวของเฮา โดยก๋านนำของต้านพระครูอภิวัฒนวิกรม พระนักจัดรายก๋าน พร้อมกับคืนสีขาว ก็จะปากั๋นไปจ๋ำนวนหลาย จะไปวันตี้ 22 เน่อ 22 นี่เป๋นวันอายุของอาจ๋ารย์พระครูหลวงป้อเฮาเนาะ จะมีก๋านทำบุญทักษิณาอุทิศถวายกับครูบาอาจ๋ารย์ตวย คนเฒ่าคนแก่ตวยนะ แล้วก็อาจ๋ารย์เมตตาบารมีธรรม อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นจะได้แสดงธรรมตวยเน่อ วันตี้ 22 นะ นอนหั้นคืนนึ่ง 23 กิ๋นข้าวน้ำขาบ 23 ก็อยู่หั้นอยู่นะ หลวงป้อก็เจริญอายุมาได้ 69 เลขงามแต๊ๆ นะ อ้าว แล้วก็วันตี้ 15 เน่อ 15 กับ 17 นะ อันนี้เดือนเมษาเน่อ วัดใหม่พัฒนา อำเภอดอยหล่อเนี่ย ตำบลยางคราม เปิ้นจะมีอบรมสมโภชพระธาตุตวย แล้วก็ยกยอดฉัตรบรรจุหัวใจ๋พระธาตุตวย งานบุญใหญ่ฉลององค์พระธาตุ 50 ปี๋ของก๋านตั้งวัดเน่อ ตี้วัดใหม่พัฒนา ตำบลยางคราม อำเภอดอยหล่อเน่อ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสถาพรพัฒนรังสี เจ้าคณะตำบลยางครามเน่อ อันนี้ก็ 18 19 20 มีนาเน่อ ยกยอดฉัตรสมโภชพระธาตุเจดีย์ แล้วก็สิ่งปลูกสร้างตังหลาย เสนาสนะต่างๆ เน่อ ตี้ม่อนพระศรีสองเมือง ม่อนดอยนางแก้วเน่อ จะมีหลายอย่าง เปิ้นปอยโลงเน่อ แห่โคตาน แห่ผ้าห่มพระธาตุ กวนข้าวติ๊บ มีซอตวย นี่ ก็ปากั๋นไปเน่อ ศรัทธาเน่อ 18 19 20 มีนานะ ไปฮับเหรียญกั๋น ไปฮับพระฮับเหรียญกั๋นเน่อ นะ ตี้ม่อนพระศรีสองเมืองเน่อ นะ อ้าว แล้วก็ โอ้ อันนี้แล้วไปแล้วเนาะ เข้ากรรมห้องห้าแล้วไปแล้ว ต่อไปวันตี้ 5 เถิง 10 นะลุงเน่อ 5 เถิง 10 เมษาคม เมษายนก็สุมาเน่อ เมษายน 65 นี่ก็งานออกเมรุพระราชทานเพลิงศพ หลวงป้อต้านพระครูกิตติญาณพิสิทธิ์ หลวงป้อตุ๊นาเกิด บุญเกิดนะ กิตติญาโณ อายุตุ๊นาได้อยู่ 84 ปี๋นะ เปิ้นเป๋นอดีตเจ้าอาวาสวัดมะครับทองไร่ดง ตำบลน้ำดิบ อำเภอป่าซางเน่อ อันนี้ก็เป๋นพระอนุสาวนาจารย์ตุ๊ลุงตวย 5 เถิง 10 นี่บ่ฮับงานตี้ไหนอะนะ เพราะว่ามันตึงมีแผนมันนิมนต์ จะได้ไปจ้วยตุ๊นาเต็มตี้เน่อ ตุ๊นานี่สอน หนานเหย มึงใค่อย่างเปิ้นเออ หนานเหยนะ เปิ้นก่อนนี่เปิ้นไปฟังนะ โฆษกอะ ไอ้ฟังปี้หนานชานก็ดี ฟังเปิ้นนั่นน่ะ เห็นเปิ้นภาวนา เฮาก็เอากำตุ๊นานะ ก็เลยได้ไต่เต้ามาเป๋นโฆษก เปิ้นก็จะเปิดศพวันตี้ 5 เน่อ 5 เมษา เถิง 10 เมษาเน่อ ในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสถิตสารคุณ เจ้าคณะตำบลน้ำดิบนะ ซึ่งก็เป๋นแม่งานใหญ่ ตลอดเถิงคณะสงฆ์ทุกวัดเน่อ โดยมีต้านปลัด ต้านพระครูปลัดทนง ชยาพลโน ตุ๊ปี้หนุ่มเน่อ ประธาน อปต. เปิ้นฝากประกาศมาตวย แล้วก็อาจ๋ารย์ประสิทธิ์ มณีวรรณตวยนะ เจ้าภาพใหญ่นะ แล้วก็ในวันตี้ 14 นะ 14 มีนาปุ้นก่ะ 14 มีนานี่ก็งานทำบุญฉลองตราตั้งเจ้าอาวาสวัดฉางข้าวน้อยเหนือ ตำบลป่าซาง และเปิ้นฉลองพระฐานานุกรมนะ พระใบฎีกา พระฐานานุกรมของเจ้าคณะอำเภอ และฉลองปริญญาด้วยเนอะ ปริญญาบัตรของท่านพระใบฎีกาไพฑูรย์ ขันติธโร เจ้าอาวาสวัดฉางข้าวน้อยเหนือเนอะ ก็ไปปะกั๋น ตุ๊ลุงก็ได้รับเมตต๋าไปจ้วยงาน ไปนอนปู้นน่ะเนอะ ไปนอนปู้นน่ะนะ ตุ๊ปี้ทูลนี่เปิ้นเป๋นผู้ตี้มีน้ำจิตน้ำใจ๋กว้างขวาง พระเณรเปิ้นก็หลาย ปะโต้แวดหน้าแวดหลัง เปิ้นได้จ้วยเหลือสังคม วัดใต้วัดเหนือ มีก๋านมีงาน เอาเครื่องเสียงไปจ้วยเปิ้น เปิ้นมีเจ้าของเครื่องเสียงตวยดอก มีพลุมีหยังตะหล่าง ปะโต้ไป ปอมีน้ำพริกตาแดงตวย ต้นตำรับโอท็อปของอำเภอป่าซาง เนี่ย ขึ้นจื้อลือซาน้ำพริกตาแดง ก็วันตี้ 14 มีนาเนี่ย ไปแสดงมุทิตาจิตกับตุ๊ปีไพฑูรย์นะ ปี้น้องตางท่าจุมปูมาหลายๆ เนาะ ตุ๊ปีทูลนี่ก็มีศักดิ์เป๋นหลานของด็อกเตอร์สอง พลิกดวงนะ ด็อกเตอร์สอง พลิกดวง 2-3 มีนา เถิง 4-5 มีนาก็งานประชุมเพลิงศพท่านพระครูวินัยทร ธีรพลนะ ธีรพล สันตจิตโตเนอะ อดีตเจ้าอาวาสวัดตากาน อำเภอสันป่าตองเนอะ พระสงฆ์พิธีจ๋ำนวน 60 รูปเนอะ 3 มีนาก็จะลากผาสาทไปสู่ตี้สนามโรงเรียนวัดท่ากานเนาะ แล้วก็วันตี้ 6 ก็ประชุมเพลิงพระสงฆ์จ๋ำนวน 60 รูปนะ พระสงฆ์พิธีนะ วันตี้ 15 กุมภาแล้วไปแล้วเนาะ 15 กุมภา วันนี้ 16 แล้วเหรอ โอ้ อันนี้เปิ้นปิดศพนะ ตุ๊ปีคำ หรือว่าพระอธิการจำนงอะเนาะ ขันติธโร อดีตเจ้าอาวาสวัดชัยชนะปงสนุกนะ แล้วไปละนะ อ้าว แล้วก็ต่อไป ศรัทธาญาติโยม 16 เถิง 21 เนอะ มีนานี่ก็จะมีงานออกเมรุพระราชทานเพลิงศพนะ ท่านพระครูวรวัฒน์วิบูลย์ ตุ๊ลุงบุญ กตปุญโญ อดีตเจ้าอาวาสวัดหนองหอย ตำบลป่าซางเนอะ อำเภอป่าซาง อายุเปิ้นได้ 76 พรรษา 43 นะ เปิ้นก็ได้ละสังขารไป วันตี้ 16 นี่ก็จะได้อาราธนาสรีระร่างอาลัยดวงวิญญาณของครูบาขึ้นสู่ปราสาทนกหัสดีลิงค์ วันตี้ 21 นั้นก็เป๋นวันพระราชทานเพลิงศพเนอะ อันนี้ก็ตางตุ๊ปีพระอธิการนิเวศน์นะ ศิษย์กตัญญูนะ ซึ่งเปิ้นก็ฮับตำแหน่งเจ้าอาวาสต่อไป แล้วก็ตางป้อหลวงบ้าน สท ก็ดี ป้ออาจ๋ารย์ปี้หนานเชานะ ใจเมือง มัคนายกเนี่ย และปี้หนานแดง คำปัญญา ไวยาวัจกรวัดนะ แล้วก็ตางคณะกรรมการป้อจ๋ารย์ลำวัดทุกท่านทุกครัวเฮือนเนอะนะ ปอยเลาะ ปอยเลาะ วัดหนองหอย อ้าว ต่อไปก็ในงานกำหนดก๋านฌาปนกิจศพป้ออุ๊ยนวลนะ ป้ออุ๊ยหม่อนนวล ติ๊บปาละ อายุ 97 ปี๋นะ ซึ่งเปิ้นเป๋นโยมบิดา โยมป้อของเมตตาบารมีธรรมหลวงป้ออาจ๋ารย์ท่านพระครูชลทานพิทักษ์นะ ครูบาแดงเนอะ เจ้าอาวาสวัดแม่ฮ่องไคร้นะ เปิ้นจะมีก๋ำหนด 23 เคลื่อนศพมาสู่ตี้วัดแม่ฮ่องไคร้ แล้วก็ทำบุญตึงวันอะนะ 26 นะ เป๋นวันเคลื่อนศพสู่สุสานป่าจ๊า วันตี้ 25 นั้นก็ไปฟังซอวันคำ ป้ออุ๊ยหนานเปิ้นชอบซอ เดิมบนโฮมซออะ วันตี้ 26 ก็เคลื่อนศพไปสู่ฌาปนสถานสุสานบ้านแม่ฮ่องไคร้ต่อไปนะ ก็ใผตี้ฮู้จักมักเกย เป๋นตี้เคารพนับถือของป้ออุ๊ยหม่อนนวล ติ๊บปาละก็ดี แล้วก็เป๋นลูกศิษย์ลูกหาของอาจ๋ารย์ท่านพระครูชลทานพิทักษ์ก็ดีเนาะ ไปโฮมทำบุญส่งสการตันข้าพร้อมกั๋นเน่อ เอา ต่อไปงานต่อไปมีอยู่ ศรัทธาญาติโยมตังหลาย มงคลสิริวงศ์นี่แล้วไปแล้วเนาะ เปิ้นปิดศพละ แล้วก็โอภาสวิหารกิจนี่ก็แล้วไปแล้ว เอา ตุ๊ลุงได้เล็งซะครับ วันตี้ 16 เมษาเน่อ สรงน้ำพระธาตุวัดสันเหมืองปี๋ตี้ 2 นี่ วัดสันเหมืองนะ วัดของท่านพระครูนันทบุญญาเขต ตุ๊ปีบุญเติม และสามเณรเอาลักษณ์ ปัญโญนันท์นะ แล้วก็ป้อกำนันวิวัฒน์ ปัญโญยอด กำนันตำบลหนองล่องนะ ก็ไปกิ๋นไปตานกั๋นเน่อ โอ้ ปี๋แล้วนี่โม่นแต๊โม่นว่านะ ตางงานกรุงเทพฯก็มารถบัสหลายคัน โอ้โห ปี๋เริ่มแรกก็โม่นแต๊ๆ ปี๋นี้ก็จะโม่นอยู่เน่อ ไปกิ๋นไปตานกั๋นเน่อ 16 เมษานะ 9 ถึง 13 กุมภา เออ แล้วไปแล้วนี่ อันนี้ก็วัดหนองดู่บุญล้วน อันนี้แล้วไปแล้วเนาะ อ้าว แล้วก็มีหยังแถมเนี่ย มีแล้วก้านะ เสี้ยงแล้วก้า เออ อันนี้ก็กู้ภัย 55 ฝากประกาศ ไปเผากั๋นเน่อ ไปเผากั๋นลำไป ตี้โล่งโจ่งนะ กำลังมอกเผาสุมไฟนึ่งข้าวนี่เป๋นหยังวะนะ อันนี้ก็ไอ้สุทัศน์หรือว่ากู้ภัย 55 ฝากประกาศมา ไปเผาตี้โล่งเน่อ ไปเผาป่าเน่อนะ แต่เผาก็ของานตังหลาย คุณเฒ่ายอง คุณเฒ่ายองจากบ้านโบกก้าง อำเภอสันก๋ำแปงเน่อ ขอตุ๊ลุงเล่าเรื่องประวัติแม่นางแก้วแถมกำนึ่งลอ นะ ตี้อันก๋ำเนิดเกิดจากสายแม่น้ำโขงแม่น้ำลาว โอ้ สักวันก่อเน่อลุงเน่อ คุณเฒ่ายองจากโบกก้างขอมานะ ประวัติมันก็มีหลายอย่างเนาะ ศรัทธาเนาะ อันนี้ก็เป๋นข่าวสารงานบุญเน่อ อันนี้ก๊อกแก๊กก๊อกแก๊กนะ ลมใจ๋หยังอะ หนูเน่อ มาเตื้ออั้นน่ะ มาใค่ออกอากาศตวยตุ๊ลุงอะ โต้ จำเตอเนี่ย โอ้ ถ้าตั๋วหมอกแมวนี่นะ แมวถ้ากั๋วอยู่เน่อ ตักตังหลาย อ้ายสุรชัยเน่อ ฟังอยู่เน่อ จากเมืองจีกั๋นเนาะ สุรชัย ฮะ แม่นเนาะ เมืองจีหลวงอะ สุทธิสอนใจ ฟังอยู่เน่อ ตุ๊ปี้หนุ่ม หน่วยหัวหน้าทีมงานถ่ายทอดเสียงนอกสถานตี้เน่อ ตุ๊ปี้หนุ่ม วัดฝายหินนะ แม่แดงอำพร แตนดอกไม้ อันนี้ก็ฟังอยู่เจ้า แม่บัวลม มาปินตา นี่ จากหนองสมณะ อันนี้จิตอาสาแต๊เน่อ รถสามล้อนี่ ต่างคนเฒ่าไปวัดไปวา ต่างปิ๊กบ้านแถม อันนี้จิตอาสาได้ สาธุ สาธุเจ้า ตุ๊ลุงฟังอยู่เจ้า นี่ แล้วก็ยายแดงดอกตะล่อมนะ อันนี้เปิ้นอยู่ปู๊นนะ ยายแดงดอกตะล่อม รัตนา นะ แม่แสงเอ้ย ชุติวงศ์ เปิ้นอยู่หนองจ้อมสันทรายเนาะ โอ้ ป้อบุญศรี ญาณะ ป้อบุญศรีสบายดีเนาะ แล้วก๋านแล้วงานสบายใจ๋เนาะ ป้อบุญศรีเนาะ ฟังอยู่ก่อ แล้วก็โยมจากหนองหอย หนองหานสันทรายเนาะ บ้านดอยน้อยพัฒนา หนองหานสันทราย ทักเข้ามา แล้วก็ แป๋เน่อลุงเน่อ ตึงแป๋ แป๋แม่หลวงก็บ่ฮู้เรื่องนี่ แล้วก็ศรีนวล ศรีจุม ไหว้สาตุ๊ลุงเจ้า ศรีนวล ศรีจุม ฟังอยู่เน่อเจ้า จากแม่อายปู๊นนะ อ้าว ฟังกั๋นไปเน่อ แม่ศรีนวล ศรีจุม โยมแม่มน อันนี้ก็ตื่นมาแล้วก็ได้ฟังแล้ว สาธุเจ้า แม่มนนี่เปิ้นอยู่พุทธนิมิตนะ จอมตอง แม่หลวงสายฝน จันทร์กุณนะ ปี้น้องหลายปิ้งเน่อ หนองผาขาว หนองผาขาว ฟังอยู่เจ้าเนี่ย โยมชื่นใจ ไพรวันนะ นี่ก็จากปางน้ำถุ กราบไหว้สาเจ้าเนี่ย แม่พันธุ์ แม่พันธุ์ ทาวันนะ แม่พันธุ์ก็ฟังอยู่ แล้วก็โยมปี้ ปี้น้อย อันนี้ปี้น้อยยุพิน หอมมาลา นะ นี่จากแม่หยวกนะ หน้าศาลากลางปู๊นเนาะ โอ้ย เมตตาบารมีธรรม หลวงป้อต้านพระครูปัญญาสังฆการเน่อ ปัญญาสังฆการนี่หลวงป้อเปิ้นฟังอยู่อะนะ เปิ้นฟังอยู่นะ ก็ขอขอบคุณนะครับ สกาย ชมรมสกาย 82 ตวยเน่อ แล้วก็ ก็ขอบคุณเน่อตี้เปิ้นตักมาตังหลาย แม่จิรพันธ์เขานี่ทำลูกเต๊อะ หลับลูกหล้านี่ แม่จันเขาเนี่ย แม่จันลุนใสเขา แม่ครูเพิ่นพิษเขาเนี่ย แม่เดือนเพ็ญเขา ทำลูกเต๊อะนะ เอาละ ศรัทธาญาติโยม ล่วงเลยเวลามา ตุ๊ลุงจะเปลี่ยนบรรยากาศแล้วเน่อ ศรัทธาเน่อ เปลี่ยนบรรยากาศหยังตุ๊ลุง ก็เปลี่ยนอากาศอะ เอิ้น เปลี่ยน เปิดสายอะเนาะ เปิดสายอะ อันนี้ก็ตุ๊ลุงหมดกำอู้แล้วนี่นะ วันนี้ตุ๊ลุงมาตกมาแตนเปิ้นนะลุงเน่อ แตนต้านพระครูสังฆรักษ์ ธนอัตร รัตนสิริ คืนแล้วเปิ้นไปตักบาตรเตงคืน เปิ้นมอย เปิ้นอิด เปิ้นเหี่ยว เปิ้นหลับไปก่อนเนาะ แล้วพูกก่อนเน่อ ตุ๊ลุงจะประกาศรายจื้อรายนามนะ อ้าว เจริญปอน เจ้า ไหว้สาเจ้า ต่ออาขาปู๋จาเนาะเจ้า มันมีสามต๋อนนะเจ้าเนาะ วันเสาร์แล้วตึกว่ากบบ่สมนึกจักเป่าไหสูนน่ะ เมื่อไปลูนร้อนต๋ายขาดขวัญนะเจ้าเนาะ ต่อเลยนะเจ้า จักมีสิ่งสังเป๋นตี้ถ่อก้ำ เมื่อวายวำแล้วนา เพราะเฮาบ่หันบุญกรรมปายหน้า จักฮ้ายดีกาบ่ฮู้ สังขารธรรมบ่เหมือนกระตู้ บ่ฮู้เตี้ยงมั่นคงดี อายุมีน้อยบ่ปอ 100 ปี๋ ก็เมินเมินมี จักหามิได้ ถ้าจักเมี้ยนก๋าน ค่อยไปกราบไหว้ จ๋ำศีลฟังธรรมอยู่วัด ระวังกั๋นเน่อ ปี้น้องตี้ฮัก โอมิครอนเจ้าเข้ามา ใผบ่ทำบุญเข้าวัดเข้าวา ระวังกั๋นนา บ่ตันได้เข้า มาฆะเพ็งพุทธ วันนี้เน่อเจ้า ป้อแม่แก่เฒ่าเข้าวัดเข้าวา วันนี้กิ๋นเจเว้นจิ๊นกับป๋า ตุ๊ลุงยองกา จักฉันตวยเจ้า จักฉันตวยเจ้า กำยองวันละกำเน่อเจ้า ตะกี้ตุ๊ลุงว่าเจ๋งขันเน่อเจ้า กำยองวันละกำ กำว่าเจ๋งเน่อเจ้า ภาษาไทยแปลว่ามุมเน่อเจ้า มุมบ้านมุมขันนี่เน่อเจ้า ไหว้สาเจ้า แจ๋งขันน่ะ แจ๋งขันแก้วตังสามนั่นก่ะเนาะ แม่เนาะ อ้าว น้องเบล ไหว้สาเจ้าตุ๊ลุง ใจ๋ อันนี้แม่สมภัทรอะ เฮ้ย แม่พิมพ์ เจ้า แม่พิมพ์ แม่พิมพ์มาแล้ว เจ้า ฟังแต่เจ้านะเจ้า ป่าแดดเนาะ ป่าแดด ดอนใจ เจ้า โอ้ ขอบคุณเน่อ แม่พิมพ์เน่อ ฟังตั้งเพลงมาแล้วเจ้า ฟังกั๋นเถิง ขอบคุณนะแม่เน่อ เจ้า สาธุ สาธุ อ้าว น้องเบล เจริญปอน ไหว้สาบารมีครับ ครับผม น้องเบล เออ เดี๋ยว น้องเบลนะครับ ฟังอยู่ ฟังอยู่เนาะ ครับ อยู่กาดตั้งแต่ตี 4 แล้ว โธ่ ไปเจ๊าแต๊ ปะโธ่ ฮ้องเลยก่ะ ฮ้องเพลงเลยก่ะ กระเป๋าสมปอง ขอสมปองเลยเนาะ ขอบคุณเน่อ น้องเบลเน่อ ขอได้ตังค์หลายๆ เน่อ โต น้องเบล วันนั้นเปิ้น โอ้ เปิ้นฟ้าวปิ๊กนี่ เอาประกบก่ะ กับน้องเจ้าขุนน่ะ นะ เป๋นหยัง จะร้องกั๋นไปแถม เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง ก็วันนี้ตื่นขึ้นมาก็มีบุญแถมวันนึ่ง ได้ยินเสียงน้ำเสียงธรรม ทำบุญเฮือนใหม่หื้อยายพรแต่เจ๊าเนาะ แล้วก็ได้ทำบุญใส่บาตรอุปคุตเมื่อเจ๊านี้โตยเจ้า เออ แต่กะ แต่กะ แม่ วันนี้ สุเปี้ยว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อ โอ้ วันนี้ตื่นขึ้นมาได้มีลมหายใจ ได้ฟังธรรมจากตุ๊ลุง และได้ทำบุญตักบาตร ใส่บาตรอุปคุตเจ้า เออ กราบไหว้สาเน่อ ยินดี ตุ๊ลุง สาธุ สาธุเจ้า สาธุ สาธุ แม่สุแก้วเนาะ 0899556506 เจริญปอน เจริญปอน ดวงดีน้ำรอด อยู่ตางใดแม่ แม่ดวงดีน้ำรอดเจ้า โอ้ แม่ดวงดีอะ เจ้า แม่ดวงดีน้ำรัดเนาะ ตื่นบ่าเดี่ยวนี้ เออ ดีก่ะ ดีก่ะ หลับดีด่ะ ดีแล้วเนาะ ผู้ก่อน เจ้า บุตรก็ไปวัดแถมอะก่ะ วันนี้ศีลใหญ่ศีลหลวง มันโต๊ะไปไหนได้เหรอ มันเจ็บหัวเข่า โอ้ ดีก่ะ เออ เป๋นหยัง อยู่วัดอะ อยู่บ้านหากั๋นเน่อ ไหว เนาะ แกไม้เตียวน้อยสี่ขา โอ้ ไปเป๋นหยังก่อ มันเป๋นธรรมดาเนาะ สังขารหัวใจ๋มาเมิน เป๋นหยังอะ เจ้า มันได้ประสบพบเจอเหมือนกั๋นหมดอะ อี้นะ เจ็บหัวเข่าแข้งขาเนี่ย 73 แล้ว นั่นก่ะ ตุ๊ลุงขนาด 36 ตุ๊ลุงบ่เจ็บแล้วเนี่ยเนาะ ขอบคุณแม่ดวงดีเน่อ ตุ๊ ฮะ อายุตุ๊ได้เต้าไหร่ ฮะ อายุได้เต้าไหร่ ก็ 36 วันน่ะเนาะ 36 อะ ถามแม่บอบอเนาะ แม่สิวบอบออะ เจริญปอน เจ้า เจริญปอน ว่าเดี๋ยว เดี๋ยว ไม่ใช่เจ้า อ๋อ แม่จันทร์ศรีก่ะ เจ้า แม่จันทร์ศรี โอ้ ขอบคุณนักๆ บ้านกอก ตุ๊ เออ นึกถึงตุ๊อันปู่จันทร์พอดีอะ ตี้ถามไปเนาะ เออ เออ ก็ตื่นนิดนึง ตื่นเหอะดู บ่ได้ตื่นได้จักตุ๊อะ จักก็ดี ไม่เป็นใส่เนี่ย ใส่เสื้อดอกเรียบร้อยเลยนะ อัน วันนี้ไปวัดกั๋นเนาะ หุงข้าวเรียบร้อย เอ้า มาค่ะ ต้องนอน อันขอพี่น้องเฮาตังเจ็ด เอ้า วันนี้วันนั้น เออ ถ้าใผบ่ได้ไปวัดก็บ่เป๋นหยัง นั่งภาวนาบ้านได้ เดินทำ เดินจงกรมแล้วก็นั่งภาวนาเนาะ เออ ออกกำลังดี อันตี้เปิ้นไปได้ขอไปเลยเจ้า เออ วันนี้ไปวัดพระบาท พระบาทตากผ้าเนาะ ขอบคุณแม่จันทร์ศรีเน่อ เจ้าแม่เสม เจ้า เจ้าแม่เสมแล้วก็โทรมา เออ แม่เสมนี่เปิ้นฟังตลอด แม่เสมแล้วก็แม่วันเขาน่ะ แม่วันก็โทรมาพร้อมกั๋น เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อันนี้แม่ศรีทอนเนาะ เสียงป้อยนี่นะ หนองบัวไชยปราการ มาแตนพัฒนาสำเร็จแล้วเจ้า เออ วันนี้มาแตนเปิ้น มาแตนเปิ้น เปิ้นน่ะตักบาตรเตี้ยงคืน เปิ้นก็เหงาหลับกั๋นเนาะ เปิ้นก็อินดูเปิ้นน่ะ เออ เปิ้นตักบาตรปิ้งปุด ชัดเจนดีเด้อ เออ แต่กะ เปิ้นตักบาตรปิ้งปุดเนี่ย โอ้ มันได้หลับดีอะ เตี้ยงคืนเลยนะ เจ้า เจ้า ยินดีเน่อ สาธุ สาธุเน่อ แม่ศรีทอน เจ้า ไชยปราการ เจ้า เออ หนองบัว หนองบัว เอ้า 0899556506 เจริญปอน เจ้า สาธุเจ้า วันนี้หลับดี แม่น้อม แม่น้อม ท่าจ๊าง เวียงหนองล่อง วันนี้ตกหลับดี ดีกะละ ว่าฝนตกมากำนึ่ง ตกบ่หลาย หลับดี วันนี้ตกนะ โอ้ ตำบลตกหลายอะ เจ้า บวกอะ บ้านนั้นไอ้ขจรพอใจครับ บอกอะ ฝนตกหลายเนาะ ตาจ๊าง เจ้า ยินดีแม่น้อมเน่อ สาธุ เจ้า สาธุ เจ้า เจ้าก็ขึ้นเฮือนใหม่ยายพรน่ะ ยายพรก็ โอ้ คนมาเป๋นปันปาย หมาเข้า 3 ลิตรอะ กิ๋นจะบ่ให้ เจริญปอน กราบนมัสการไหว้สา โอ้ ครูบาเจ้า วันพระพุ วันพุธ พุทธศักราช 2565 โดยเคารพอย่างสูงครับ ครับ วันนี้ขึ้นเฮือนใหม่รอบสอง อันนี้เปิ้นว่าขึ้นลงแล้วก็ขึ้นใหม่เนอะ ครับ ให้ยายพรลงไปวัดร่องหัวแดงสันก๋ำแปงเจียงใหม่ แล้วหลวงพ่อใหญ่เฮานี่นะ ยายพรก็ขึ้นเฮือนทำไมอ่ะ เราแล้วรอขึ้นเฮือนใหม่รอบสองเนาะ ตุ๊ลุงเนาะ ครับ เออ นี่อู้เล่นกั๋น หื้อยายพรมีก๋ำลังใจ๋ ยายพรนี่เป๋นนั้น เปิ้นว่าเป๋นสีสันของอันสถานีวิทยุต๋อนเจ๊าเหมือนกั๋นนะเนาะ หยอกล้อกั๋น ฟังตุ๊ลุงก็เตศน์ไป ผมก็ฟังตั้งเจ๊าแล้วนะ วันนี้เป๋นพุธลุกเจ๊าเป๋นพิเศษ ปูสาดเสื่อสาดอาสนะ เอาพระอุปคุตออกมา บ่ได้ใส่เมื่อคืน ลุงผมเอา ใส่เมื่อเจ๊าเหรอ ใส่เมื่อเจ๊า แจ้งมา เออ แจ้งมาก่อนมาใส่ตี้วัดเนาะ เออ มาก่ะ ใส่บาตรอุปคุต ลวดใส่พระพุทธพระธรรมพระสงฆ์ เป๋นวันสำคัญอย่างตี้ลุงเตศน์ ลุงบอกตะกี้นะเนาะ หลังจากตี้เฮาผ่านวันวาเลนไทน์มา 2 วัน ก็เถิงวันสำคัญของพุทธศาสนาธรรมดา คนเก่านี่เปิ้นหื้อนะลุง เออ คนเก่าเปิ้น คนเก่านี่เปิ้นวันวาเลนไทน์นี่เปิ้นแจกดอกไม้ ดอกกุหลาบนี่ เปิ้นแจกดอกหอม ดอกทุกดอกมันดีหมดอะ มันได้กิ๋นอะ ตี้มันดีนี่ มันคือคนมันดีเอง อันนี้มันได้กิ๋น ถ้าดอกกุหลาบ อันนี้มันเป๋นของธรรมเนียมตี้เฮาฮับได้ คือดอกของก๋านเป๋นวันวาเลนไทน์ของฝรั่งเนาะ วัฒนธรรมตี้ดีตี้สุด ประเทศไทยเฮาฮับได้หมดอะ คนไทยฮับได้หมด ถือศาสนาหยังก็ฮับได้อยู่ แต่คนเฮาน่ะ ถ้าฮักกั๋นเนาะ อยู่ตวยกั๋นมีด้วยความสุข แต่จะไปลืมสามอย่าง ฮักชาติ ฮักศาสนา ฮักพระมหากษัตริย์ สำหรับศาสนาพุทธของเฮานี่ หื้อยืนยง หื้อฮัก หื้อเข้าปฏิบัติ บ่ใจ้ฮักบ่ได้ ไหว้บ่ได้เน่อ ตุ๊ลุงเนาะ ครับ ครับ แม่น บอกหื้อศรัทธาญาติโยมเป๋นอย่างเงี้ย ว่า เออ ฮักชาติ ฮักศาสนา ฮักพระมหากษัตริย์ นี่เนาะ ศาสนาสำคัญนะเน่อ ขอหื้อมันยืนยงคงกระพันอยู่กับป้อออกแม่ออก พุทธศาสนิกชนต่อไป ตุ๊เจ้าเข้ามาบวชก็เข้ม บ่าเดี่ยวนี้จะไม่ง่ายจะได้ใผมาสนทนากับตุ๊ลุงวันธรรมดา ก็อู้เรื่องละอ่อนจะมาบวชเนี่ย โอ้ เอานี่ใส่ได้เปิ้งปี้น้องชนเผ่าทั้งนั้นเนาะ เดี๋ยวนี้นะเนาะ ตุ๊ลุง ครับ อ้าว บ่าฟักแก้วญี่ปุ่นออกรอบสองเหมาะขนาด โอ้ ลำ จะได้ส่งไปรษณีย์ไปได้ เดี๋ยวจะจวนแม่ดาเขาเปิ้นไปตานอย่างตุ๊ลุงรถไปหาพระครูอภิวัฒน์โดย ดีครับ แต่วันนั้นออกจากปุ้นมาก็เลยอู้กั๋นให้หน่อย วันนี้รอบพิเศษเนาะ วันพุธนี่นะเนาะ ครับ ครับ แม่นละ เออ วันพุธมาได้ต๋ามรายก๋าน ต๋ามตารางสอน ต๋ามตารางเตศน์เนาะ เออ พวกนี้เป๋นรายก๋านของผมโดยตรงแหละ ก็นั่นแหละ เอาละเน่อ ครับ อู้ตี้อี้ก่อน ก็เดี๋ยวก็จะหื้ออันศรัทธาญาติโยมเปิ้นก็จะขึ้นมากั๋นแล้วเนาะ แจ้งตี๋นฟ้ายกละใส่บาตรเนาะ ครับ สาธุ วันนี้วันมาฆบูชา วันสำคัญตางพระพุทธศาสนา ขออนุโมทนาบุญกับพุทธศาสนิกชนทุกคนทุกท่าน ตลอดเถิงขอแสดงความนับถือเคารพพระสงฆ์องค์เจ้าครูบาสังฆะตังหลาย เจริญปอนไหว้สาครูบาเจ้าครับ หลวงพ่อมานิษฐาวโร เอิ้นไปตังปี้น้องตังดอยแก่นเดียวเต๊อะเน่อ โยมสมเพชรเขาดอยโตนตังปุ้นน่ะ เจริญปอน ป้อบุญตัน ไหว้สาตุ๊ลุง ป้อบุญตัน ฟังอยู่นะตุ๊ลุงเน่อ เออ ป่าไร่ กดรถสายนักเนาะ เออ สามยอด จะได้เนาะ ได้แล้ว ติดแล้วเนาะ ก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ ดีแล้ว ดีแล้ว ขอบคุณป้อบุญตันหลายๆ เน่อ 60 ผู้ใหญ่ตี้นับถือนะ ป้อบุญตันป่าไร่นะ เอ้า เจริญปอน ไหว้สาเจ้า เออ แม่ฟองอะ แม่สาวเจ้า เออ แม่สาวเอ้ย นึกว่าแม่ฟองน้ำตุ่นนี่ แม่สาว แม่สาวคุ้มตะวันเจ้า เออ แม่สาวคุ้มตะวันเนาะ ฟังอยู่เน่อ ฟังว่าตี 3 มาละ ตะวัน โบกก้างเนาะ ใจ้กะ ดอยสะเก็ดลงเหนือเจ้า เออ แต่ลงเหนือสุมาเต๊อะ ลงเหนือ ลงเหนือ เจ้า ลงเหนือก็บ้านเกิดของครูบาศรีหมื่นเนาะ ลงเหนือลงใต้ เมืองวะลงเหนือ อยู่ตรงกั๋นข้ามกั๋นเจ้า เออ เมืองวะเนาะ ดอยสะเก็ด ตุ๊ลุงมันก็ 36 ข้ามปิ้นจะลิ้นเนาะ เออ แล้วก็เอิ้นไปตังแม่แสงเขาตวยเนาะ แม่แสงสมรูปเขา ยายปันเนาะ สมรูปอะ อันต่อไปเฮือนผู้สาวว่าขอเปิ้นปู๋จาพระหื้อองค์นี้ ผู้สาวจะฝากสตางค์ไปหื้อเนาะ เอาอู้กั๋นเองนั่นน่ะ บ่เป๋นหยัง ขอบคุณ วันตี้ไปเอาปุ้นน่ะ จ้ะ สาธุ สาธุ แม่คุ้มตะวันเนาะ แม่เสา แม่เสา ผู้สาวจะฝากสตางค์มาก้าไปหื้อ โอเค โอเค เจ้า ว่ากั๋นเอาเองเน่อ ฝากกั๋นเอาเน่อ สาธุ 089-955-6506 โอ้ เวลาตุ๊ลุงเป๋นเลอะ มาโทรมา เจริญปอน กราบไหว้สาเจ้า แม่ต๋า แม่ฟองคำ ติ๊บแก้ว ป้อไผ่ ป้อทองเจ้า แม่ฟองคำ ฟังแต่เจ๊า โยงเข้าบาตรโตยตุ๊ลุงเจ้า ติ๊บแก้วเนาะ เจ้า เจ้า ป้อไผ่ ป้อทอง แม่ เจ้า เจ้า แม่ไปวัดบ่ได้เจ้า แม่ผ่าหัวใจ๋ แล้วแม่ก็โยงอยู่บ้านนี่ เออ อยู่บ้าน อยู่บ้าน แม่ หมายหาเนาะ แม่นน่ะ แม่อยู่บ้านน่ะ ยังได้หมดอะ ได้บุญหมดอะ ใจ๋เฮาตกเนาะ เจ้า สาธุเจ้า โอ้ ขอบคุณแม่ฟองคำเน่อ ติ๊บแก้ว ปุ้น ป้อไผ่ ป้อทอง ศรัทธาของตุ๊ปีสมเพชรเขากั๋นเนาะ ป้อไผ่ ป้อทองนี่นะ ก็เหมือนนั้นน่ะ ตุ๊ปีสมเพชรเปิ้นก็จะได้มาเป๋นองค์เตสน์ หรือว่ามาบรรยายธรรมเข้ามาสู่รายก๋าน ในสถานีเฮาตวยนะ คงบ่นานเกินรอ รออาจ๋ารย์พระครูอภิวัตรเปิ้นจะได้ปรับผังรายก๋านใหม่เนาะ อาจ๋ารย์สมเพชรก็ดี ครูบาแดงก็ดีนะ หลายตุ๋นหลายองค์ ตังดอยสะเก็ด ตังสันก๋ำแปง โอ้ เข้ามาใหม่เน่อ ตุ๊ลุงใหญ่ๆ มานะ 089-955-6506 เนาะ เวลาหลายอยู่เน่อ กำนี้ขาโชงเฮา เมียก้า ฮะ ก๋ายแล้วก้า เอ้า เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อยู่ไหนแม่ แม่หยัง แม่อุ้ยนะจ๊ะ เจ้าสายฟ้า อันโอ้พระครูเนี่ย แม่อุ้ยอินก้า อุ้ยอินก้า ฟังเกินน่ะ ฟังเกินน่ะ อุ้ยอินก้า เจ้า อุ้ยอินนี่ก้า อุ้ยอินบอกจื้อรายงานตั๋วก่อนก้า อ้าว แม่สาบสะเมิง ดังกอยในวันนี้นะ เหมือนกูเตอเฮ้ย จ้ะ จ้ะ เออ น่าอยู่ในผ้าห่มวันนี้ ลุกมาลุมนี่ เออ อากาศ เจออยู่ตี้นอนเนาะ เอาไกลๆ ก้า เจออยู่ตี้นอนเจ้า อ้าว ขอบคุณเน่อ เจ้า บุญรักษา สาธุ อู้ อุ้มอยู่ไหนบุญนี่ เอามันใก้หูดังหื้อหน่อยเน่อ ใก้ปากหื้อหน่อย เจริญปอน ไหว้สาธุ เออ อี้ก้า ดังดีนะ ปอนั้นประเสริฐเนาะ ติดต๋ามรับฟังแต่เจ้าข้างนอกมันโทรบ่ติดครับ ตี้นี่ติด โอ้ บุญบารมีของตุ๊ลุงกับผมมันตึงถูกกั๋นแต๊ครับ เออ เออ ได้ยินได้ฟังแล้ว มั่นใจ๋ครับ นาแดงเนาะ ครับ นาแดงนาน้อย ครับ อันไปว่าอันธรรมะธัมโมเนาะ เนี่ย อันนำธรรมะใจ๋กำแสงหน้ามันก็ตึงแต๊ครับ นำธรรมคำสอนพุทธเจ้า นั่นน่ะ เนาะ ถูกละ วันนี้ก็เป๋นวันสำคัญเนาะ วัน เออ วันนี้เป๋นวันศีลใหญ่ศีลหลวง ไปว่ากั๋นทำบุญกิ๋นตานครับ ได้ยกสัตว์พระธาตุอันรวดนะ เหมือนครับวันนี้ อ๋อ อาบน้ำธาตุอะ ครับ ดีก่ะ ดีก่ะ วัดน้ำ ครับ ครับ ขอบคุณปานนั้นเน่อ คุ้มครองอันตุ๊ลุงเน่อ หื้ออยู่เย็นเป๋นสุข อายุมั่นยืนยาว เป๋นร่มโพธิ์ร่มไทรต่อไปครับ สาธุ โธ่ ปอนั้นประเสริฐเน่อ อ้าว แม่ครูก้า เจริญปอน ไหว้สาเจ้า แม่ครู เจ้า ฟังอยู่เน่อตุ๊ลุง แม่ครูทองคำ ทิวงศ์คำ ตักบาตรปิ้งพุดรับลูกควายไปหน่อย เออ ไปปิ้นหยังก่อ ตักบาตรตี้ไหน ตี้วัดไหนกะ เจ้า ตักหน้าบ้านเนี่ย เป๋นตักอันเนี่ย มากั๋นนะ ตุ๊ลุงส่งเข้ามาหมดเนาะ เจ้า เออ แล้วตี้รายการตุ๊ลุงจองไว้เจ้าเหรอ เออ ฮู้เรื่องแล้ว อันเปิ้นไปไลน์มาหาตุ๊เน่อ ตุ๊ขี้ลืมนะ เอาไปตะพระครูอภิวัตรเขาปู้นเน่อ เออ มันหัวสมองสั่งนะ ตุ๊ลุงตึงต่อเลยแหละ ใผแต่ไปมาสั่งหยังตี้ตุ๊ลุงน่ะขี้ลืม เอาสตางค์เปิ้นมาหายอ่ะ ไปตี้ครูบา ไปตี้ครูบาดอยก็ได้นะ ถือว่ามันสั่งจองก็ได้นะ ไปตี้จั่วงาน ไปปู๋จาหน้างานเปิ้นเลยได้นะ เปิ้นเผลอมาจะหลาย วันตี้ 19 นะ 18 นี่เปิ้นปลุกเสกเนาะ 19 รับพระได้ 20 นี่ก็จะร้องแห่โคตานกั๋น เอกะแม่ครูเนาะ แต่ข้าไปวันตี้ 20 อะเจ้า เออ ตุ๊ลุงนี่อู้ซื่อๆ เต๊อะ มันขี้ลืม ไปตี้มหาเสา มหาสมศาสตร์ก็ได้นะ พระครูอภิวัตรก็ได้ ก็ไปหน้างานหมดละเนาะ ปะกั๋นปู้น สาธุ ขอบคุณ ขอบคุณ 089-955-6506 เจริญปอน ไหว้สาเจ้า แม่จัน แม่จัน เรือนใส มาแล้ว ว่าจันโท ตุ๊ลุงหลับตื่นแต่ก้ายนี่ พาดพิงไปละ เออ ตื่นละเมิดตี 3 แล้ว ตุ๊ลุงมันขี้พาดพิงบ่ได้ อย่างป้าน้อยบุญปัน เอาเจ้าผักปังมา โทรมาตับเลยอะ มันกิ๋นบ่ดีอะ เจ้าผักปังอะ มันมึนอะ แต่ตี้เปิ้นถือคาถานี่เปิ้นกิ๋นกั๋นเน่อ เนาะ อันนี้มัน วันนี้มันมึน วันศีลใหญ่กิ๋นข้าวกับกล้วยเอาแล้วนะ แต่กะ แต่กะ โอ้ มังสวิรัติเหรอ เนาะ ก็อันนี้ก็วันนั้นก็ปีนน้ำอ้อยมาน่ะ ผมไม่กับน้ำเต้า เต้าหู้ไว้แล้ว โอ้ แต่กะ วันเดียวได้นะ วันเดียวได้ วันสำคัญเนาะ มาฆบูชา เดี๋ยวจะไปวัดอยู่เนอะ โอ้ ดีแล้วกะ ดีแล้วกะ เจ้า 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 ขอบคุณเนอะ โอ้ สาธุ สาธุเนอะ แม่จัน แม่จันเรือนใส เวงตาการเด้อนะ เจริญปอน เจ้า ข้าพเจ้า เจ้าตุ๊ลุง แม่ปานี เจ้า ฟังเจ้าแล้วเนอะ มอ มอ แม่มาวขี้เหล็กเนาะ ฝาง เจ้า แต่เจ๊ามาเตี้ยงก็ลุกใส่บาตร โอ้ ตื่นเจ๊าได้ ตื่นเตี้ยงคืน เจ้า แล้วก็ หลับแล้วมันหลับลืมตื่นน่ะ ก็ไปเป๋นหยังมันตึงหลับดู มันเฮาหลับดึกแล้วก็อาจจะเป๋นธรรมดาหรอก แต่หลับได้ก็ดีแล้ว ธรรมดา ลุกมายังได้โทรมาอยู่ก็ดีแล้วเหรอ เนาะ เจ้า ให้กำลังใจตุ๊ลุงเด้อ โอ้ ขอบคุณแม่ปานีหลายๆ เด้อ เจ้า มอ มอ แม่มาวขี้เหล็ก 22 23 ก็ปะกั๋นมีนาปู๊น ยายพรนี่คืนท่านหมายนี่มันลุกโดยก้า ยายพรเนี่ย เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สายพิณนะ ต้องฝ่ายด้วยแดงเจ้า แม่แดง แม่แดงขนมสิ้น ก็ว่าแม่สายพิณนั่นปู๊นว่าอันต้องฝ่ายว่ะ ต้องฝ่ายด้วยแดงเจ้า ฮะ แม่สายพิณเจ้า ก่อนเนี่ยแม่สายพิณนะกะ เจ้าก็ว่า เจ้า แม่สายพิณ เจ้า ฟังตุ๊ลุงอยู่เนอะ ต้องฝ่ายด้วยแดงเนาะ เจ้า มีกำลังใจ๋ตุ๊ลุงนะเจ้า อันเปิ้นแป๋งวิหารแล้วหมดแล้วเนาะ ยังเจ้า ยังแล้วตุ๊เจ้า เปิ้นบูรณะ แป๋งเลยๆ เจ้า แป๋งไปเลยๆ อ่ะกะ แป๋งไปเลยๆ วันนี้ก็จังไลน์ไปหาอันปอหลงอยู่เนาะ อ๋อ เจ้า ปอหลงเปิ้นก็มีไลน์ แล้วก็เอิ้นไปตางอันแม่จ๋ำปี วงฟั่นด้วยเนาะ แม่ฟั่น อ๋อ เจ้า แม่จ๋ำปี ปอดุลก็เนี่ยเนาะ เจ้า แต่ว่าฝนตกหนักขนาดเจ้า เนี่ยนะกะ ก็อย่างแม่น้องว่าเนี่ย ตางเวียงหนองล่องก็ตกแก่หลายว่ะ เจ้า เจ๊นี่นิดหน่อยเด้ ตุ๊ลุงเขาสูตรจบพอดี พอพระน้อย หกกั๋นหลุนเซน 00 เนี่ย แปลว่าเขาตาโค้ไว้ว่ะ มาเฝ้าโค้โค้ เจ้า มันตกหนักอะ บะๆ กำเดียวน่ะ ตอนนี้นะ เจ้า มัน กำลังใจ๋ตุ๊ลุงเนอะ ขอบคุณเนอะ แม่สายพิณเนอะ สาธุ เจ้า กราบไหว้สาเจ้า แม่สายพิณจังซอ รอติ่งเอาหาก้า มาเลย มาเลย เวลาหลายอยู่เนาะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่ อันนี้แม่หลงเนอะ แม่หลงสายฝน เอาฝนมาให้กำลำว่าไม้หั่งเดียวอะ ยากอะ มาเหมือนนัก แต่กะตกหน่อยๆ เดียวอะ เจ้า วางกับมาตี 2 ปลาย โอ้ ตื่นเช้า วันนี้ไปวัดเนาะ เจ้า ไปวัดเจ้า ดีใจ๋ตุ๊ลุงเนอะ ขอบคุณแม่หลงเนอะ สาธุ เจ้า สาธุ โธ่ ขี้โคลนนักขนาดว่ามันลุ่มไว้หน่อยเนาะ ก็เดี๋ยวออกรายการแล้วตุ๊ลุงจะไปกวาดอะกะ เจ้าตุ๊ลุง เจริญปอน เจ้ามาเด้อ แม่ตา แม่ตาสิโฮมเจ้า แม่ตา แม่ตาในเนาะ ทางธรรมนั่นตุ๊ลุงขึ้นเฮือนใหม่ สอน ขึ้นเฮือนใหม่เยอะพอน่ะ เจ้า วันนี้จะทำบุญให้มันเนาะ วันนี้นี่เป๋นวันสำคัญ วันศีลหลวงเนาะ เจ้า แม่ตา แม่ตาใน แม่ฟ้องก็ทำลูกเด้อเนาะ แม่เสงียนเขาเนี่ย แม่กองแรงเขาหมด ฟังประจ๋ำมาฟังกั๋นนักกั๋นหลายตุ๊ลุง นั่นน่ะ โอ้ น้ำบุญเราขวัญ เนาะ ขวัญหมอน ขอบคุณแม่ตาเนอะ แม่ตา แม่ตาใน เจ้า กราบไหว้สาเจ้า โอ้ เมืองฝาง อีหมายขี้สาย แม่เมืองฝางอะ แม่อายอะ เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า อันนี้โยมพรเนาะ โยมพร เจ้า จาก ป่าเจ้า เจ้า ดีติดละเจ้า โยมฟังตุ๊ลุงหาว่าเจ้าละ แกงวันนี้ก็แกงข้าวตังแต้มเอาไปวัดนะเจ้า แล้วแกงสิเจ้า มันตึงลำเนี่ย เจ้า แกงผักปังเนี่ย เจ้าผักปังใส่มันชิ้นสุ่มเอ้ย แล้วก็จี่พริกดิบกับไอ้เหมาะ เจ้า ลำนะ ของกิ๋นเก่าย่ะ เจ้า มันก็ลำอะนะเจ้า มันกลืนง่าย มันจะอย่างนั้น มันมึนดี มันกลืนหม้อเนี่ย เจ้า เสร็จแล้วละเจ้า เดี๋ยวเตรียมตั๋วจะไปวัดละเจ้า โอ้ ขอบคุณหลายๆ เจ้า เนอะ อนุโมทนา สาธุ กษาเจ้า บุญฮักษาเนาะ อ้าว เข้ามา มาแล้ว เจ้าของเฮือนมาแล้ว โอ้ ปุดไปแล้ว มาใหม่เด้อ 105 ยายพรน่ะ มาใหม่ มาใหม่ ยายพรเอ้ย เจริญปอน ไหว้สาเจ้า ครูบาเจ้า โอ้ โยมอยู่ตังใด เจ้า โทรจากบ้านปะวงเวียงเจ้า อ๋อ แม่พันธุ์เนี่ยกั๋นเนาะ เจ้า แม่พันธุ์ แม่สุวดี ฟองแก้วเจ้า ฮะ โทรหาตุ๊ลุงอะเจ้า สุวดีอะ สุวดีอะ เจ้า แม่ ขอครูบาอยู่เย็นเป๋นสุขเน้อ มีสุขภาพแข็งแรงเน้อ สุวดีอะ จื้อหยังก่อ เจ้า โทรวันนี้ติดโวยหน่อยเจ้า ป่าบุ้งเนาะ ป่าบุ้งฝาง ขอตุ๊ลุงฮักษาสุขภาพเน้อ ป่าบุ้งเวงเนาะ เหมือนกั๋นเน้อ ขอ ไปพบกั๋นวันตี้ 22 มีนาเนาะ 22 มีนา 23 มีนาเนาะ เจ้า เจ้า จะไหว้ไปกราบต้านครูบาเน้อเจ้า โอ้ ไปว่าครูบาดีอายเปิ้น ขอบคุณหลายๆ เน้อ แม่สุวดี ป่าบุ้งเวงฝาง เอ้า มาละ สาธุ สาธุ พักสายไป อ้าว เจริญ โอ้ ตุ๊ลุงยังก่ำลังหับเนี่ย หลุดไปว่ะ เอ้า เข้ามาใหม่ อีก 10 นาทีสุดท้าย 089 955 6506 ยายพร เอา ไม่ต้องเจ้า อันนี้มันคือเฮือนใหม่ตั๋วเก่ามั่ว เปิ้นมาเป๋นปัน หมาเขา 3 ลิตรอะ ร้องวัวแดง สันกำแพงเจียงใหม่ ยายพรลุกเจ๊าละก้า ตื่นเจ๊าละก้า อู้ก่ะ มันอู้ไปเตี้ยๆ เพลงอยู่นะ เพลง เพลงหยัง เพลงเก่าๆ อะ เพลงเก่า อะ ดีแล้วก่ะ ดีแล้วก่ะ โอ้ อันนี้ฮ้อนเฮ้ย นั่นก่ะ มันฮ้อน มันฮ้อน ฝนน่ะเนอะ ยายพรเนอะ ไปตากฝนน่ะ จะเป๋นหวัดนะ ฮ้อน ฝนตก พร่ำรอพระเจ้าอยู่นะ นะ เปิ้นจะรอพระเจ้าวันตี้ 20 เนาะ มาบุญญา ปรารถนาเสนอ นั่นก่ะ เป๋นทาน พ่อสมปรารถนา หลวงพ่อสมปรารถนานั่นก่ะ หลวงพ่อทันใจสมปรารถนาเนาะ ค่ะ เปิ้นจะหล่อวันตี้ 20 เนาะ หิมบ้านเนี่ยแหละ ก็หิมบ้านนั่นก่ะ ตั๋วเก่าก็อยู่ติดก๋ำแปงอะดู ลาน อยู่แจ๋งวัดหั้นนี่ คุณมาเป๋นหา มาไปได้เหรอ มา เอาเสียงไปก่ะ เอาเสียงไปแต่ประกาศหื้อหลวงพ่อเนอะ อ้าว ขอบคุณเนอะ ยายพร ร้องวัวแดง เปิ้นมาเป๋นร้อย หมาเขา 3 ลิตร กิ๋นจุบ่หาย โอ้ ขอบคุณเนอะ แม่บัวพัดเนาะ เจ้า ของเจ้า เจ้า บัวพัด เรียบร้อยหมดแล้วเดี๋ยวนี้ กุลัน ว่านึ่งข้าวสุกหมดแล้ว เดี๋ยวเตรียมตั๋วไปวัดแล้ว ต้นซ่าน ต้นซ่าน เจ้า ปาง ก็เดี๋ยวกั๋นจบนี่ก็ ต้านพระครูบ่จะต่อเถิง 7 โมงปู้นเน่อ ต้านพระครูอภิวัฒนวิกรม วันนี้บ่ได้รายก๋านตุ๊ลุง ตุ๊ลุงก็เลยบ่ได้อ่านรายจื้อเน่อ พูกก่อนเน่อ ตี้เปิ้นฝากฮอมอินเทอร์เน็ตมาผ่องกา ก๋านเตสน์ผ่องกาน่ะ พูกจะได้ประกาศ วันนี้เฮามาแตนเปิ้นได้ ตกแตนต้านพระครูสังฆรักษ์ธนอัตร รัตนสิริ ตุ๊ปี้หลวงสมภารเจ้าวัดหริการามละปูนปู้นนะ อ้าว ครับ ฮะ วันตี้ 22 นี่จวนยายพรมาตวยเน่อ โอ้ ยายพรนี่กั๋นแม่น้อยบ่ไปนี่บ่ได้ไปแหละ มันเป๋นกว้านไป แม่น้อย แม่น้อยบุญยวงแซ่พันธุ์ บนหลวงพ่อมานิดมาอย่างตวยเน่อ ไปอยู่กับคนแก่นั้นไปอยู่ หลวงพ่อมานิดอะ ไปอยู่ นะ เจ้าเก็บไว้ เจ้าสมเจ้าว่าเจ้าใก้จะไปนอนคืน เนี่ย เจ้าดอกหอมไปตานอยู่กับพวกนี้ อ้าว ขอบคุณแม่บัวพัดเน่อ เจ้า เจ้า สาธุ แม่บัวพัดนี่ก็ โอ้ คุณหางใหญ่หางโลงเน่อ แม่บัวพัดก้างหงส์เนาะ ฟังอยู่ แม่บัวผัน ถ้ำตับเตา เจริญปอน ไหว้สาเจ้า แม่จรูนนะ เจ้า โอ้ อย่าติดง่ายวันนี้เด้อ เปิ้นโทรอย่ามาม่วนเนาะ นั่นกะ แม่จรูนปกปิงเมือง เป๋นจะใดพ่องฮะ อากาศบะ ตังบะ บ้าน อัน ปอหนาวเนาะเหรอ ฮ้อนเหมือนกั๋นนะ เจ้า อย่างแม่พรว่าน่ะ เจ้า มันฮ้อนเหมือนกั๋นนะ เมื่อคืนฮ้อน แม่นแล้ว เจ้า แม่นแล้ว เมื่อคืนก็ฮ้อนนะ ฟังอยู่นะเจ้า ขอบคุณแม่จรูนเน่อ เจ้า สาธุ สาธุ เจ้า อ้าว เจ้า เอิ้นไปตังอุ้ยหล้าตวยเน่อ อุ้ยหล้า อุ้ยหล้าปู๊น วงสายยะ ดงหาดนาค เจริญปอน สายสุดท้าย รอบสองเด้อ สาธุ วันนี้ แม่น้อม ได้ใส่บาตรอุปคุตแล้ว แม่น้อมรอบสอง ใส่บาตรพุทธแล้วมาปิ๊กมาฟังแหม สบายใจ๋เนาะ ดีแล้ว ดีแล้ว ได้แล้ว พูกเจ๊าก็มาฟังแถม ใผบ่เต้าบ่แตน โอ้ บึด 6 โมงตุ๊ลุงออกอยู่เนาะ แต่ส่งกระแสเสียงไปตางเวียงป่าเป้าปู้นเน่อ กับอันห้วยตองสัก บึดก็ได้มาอยู่ แต่วันนี้จะไปปู้นอยู่ จะไปอันวัดมงคลวารี เปิ้นจะยกยอดฉัตรพระธาตุเจดีย์ ตานองค์พระธาตุเจดีย์ตวยนะ บ่าย 2 เนาะ เอาละ ตุ๊ลุงขอนำรายก๋านจากลาศรัทธาไปก่อนเน่อ ไปไหนไปไหนก็เดี๋ยวก็ฟังอาจ๋ารย์พระครูอภิวัฒนวิกรมกั๋นต่อไป ผิดพลาดประก๋านใดสุมาอภัย วันนี้ก็เป๋นงานแตนเปิ้นอยู่ พูกเป๋นงานของตุ๊ลุงละนะ เป๋นรายก๋านตุ๊ลุง โจคดีมีชัยเหมือนกั๋นจุคนจุต้าน อู้ผิดอู้ถูกอย่างใดก็ขออภัยตวย ขอบคุณตางสถานีทุกคืนนะ ทุกคืนทุกสถานีตวยเน่อ ตี้เปิ้นลิงก์สัญญาณไป แล้วก็ขอบคุณศรัทธาญาติโยมตี้เปิ้นได้โทรกั๋นมาก็ดีเนาะ ตลอดเถิงศรัทธาญาติโยมตี้ฟังไก๋ฟังไก๋ ซุ่มฟังหื้อก็ดีนะ ซุ่มฟังอย่างปี้น้องตังหลายปิ้งกั๋นเนี่ยเนาะ อย่างพลังงีบ แม่ครูสุพรรณา อีมังเขาน่ะ ตังปากล่องอ่ะ ป้อหลวงสิงห์คำ ป้อหลวงอินทร์คำ ชมพูพลอยก็น่ะ ป้อน้องฟังพลังเงียบได้น่ะเนาะ เอา จากลาไปก่อนเน่อศรัทธา พูกปะกั๋นใหม่เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ